หลวงเน่อ สาธุ สาธุ อะหัง วันทามิ สิรสา นะมามิ อิติปิโส ภะคะวา เอกวิสสติ ปิเต ปิตา คุณัง ข้าขออาราธนา คุณพระปิตา 21 จุ่งมาอยู่ก้ำขวา ทวาทัสสะ มาตา คุณัง ข้าขออาราธนา คุณพระมารดา 12 จุ่งมาอยู่ก้ำก๋างซ้าย เอกุณะติงสะ ข้าขออาราธนา คุณพระโพธิ์ศพ 29 จุ่งมาอยู่ทั่วสารพางก๋ายแห่งข้าพเจ้า สัพพัญญสะ พุทธคุณัง ข้าขออาราธนา คุณพระพุทธเจ้า 56 จุ่งมาเป๋นก๋ำแปงแก้วเจ็ดจั๊นแวดล้อมต๋นตั๋วแห่งข้าพเจ้า คือว่าพุทโธ พุทธะ ก๋ำจัดออกไปหมู่สรรพศัตรู อย่าได้เข้ามาใก้ตี้อยู่ตี้อาศัย จักรวรรดิมณฑล จุ่งถอยหนีหื้อป๊น ด้วยเตชะคุณแห่งพระพุทธเจ้านี้เต๊อะ อัฏฐติงสะ ธัมมะคุณัง ข้าขออาราธนาคุณพระสัทธรรมเจ้า 38 จุ่งมาเป๋นก๋ำแปงแก้วเจ็ดจั๊นแวดล้อมต๋นตั๋วแห่งข้าพเจ้า คือว่าธัมโม ธรรมะ ก๋ำจัดออกไปหมู่สรรพศัตรู อย่าได้เข้ามาใก้ตี้อยู่ตี้อาศัย จักรวรรดิมณฑล จุ่งถอยหนีหื้อป๊น ด้วยเตชะคุณแห่งพระสัทธรรมเจ้า 38 สังฆัสสะ จุตตะจะ เจวะ ข้าขออาราธนาคุณพระสังฆเจ้า 14 จุ่งมาเป๋นก๋ำแปงแก้วเจ็ดจั๊นแวดล้อมต๋นตั๋วแห่งข้าพเจ้า คือว่าสังโฆ สังฆัง ก๋ำจัดออกไปสรรพศัตรู อย่าได้เข้ามาใก้ตี้อยู่ตี้อาศัย จักรวรรดิมณฑล จุ่งถอยหนีหื้อป๊น ด้วยเตชะคุณแห่งพระสังฆเจ้า 14 ติรัตนา อะหัง วันทามิ สิรสา ติปิโส ภะคะวา ทัสสะ จาตะ คุณัง ข้าขออาราธนาคุณพระอาจารย์ 10 ทัศ จุ่งมาอยู่ทั่วอาการ 32 อัตถกรรมฐานัง ข้าขออาราธนาคุณพระกรรมฐานเจ้า 18 จุ่งมาเป๋นทิพพมนต์ สะสอ ทวาทัสสะ อาโป ข้าขออาราธนาคุณพระคงคา 12 เอกาวิสสติธรณี คุณัง ข้าขออาราธนาคุณพระธรณี 21 สัตตวาโย ข้าขออาราธนาคุณลมเจ็ด สะเตโช ข้าขออาราธนาคุณไฟหก นามา เรียกว่าธาตุตังสี่ มีดินน้ำและลมไฟ นี้เป๋นตี้เปิ้งแห่งสรรพสัตว์ ข้าขออาราธนามาก๋ำจัดกระจายนะตะโตโมตะไล พุทธสุนี สุนอายทัสสุนี จะตนอยู่ใต้นะกะโมกะกุสะโต สัมปะวะอุนตุ จุ่งบังเกิดเป๋นนา คือว่าพระคุณนา สัตโต เป๋นอาโปตัดนาม เอ่ยยิ่งทั่วกัญญาโคตโม สัมปะวะอุนตุ จุ่งบังเกิดเป๋นโม คือว่าพระคุณาคม เป๋นธาตุลม เอ่ยสะสะทั่วมังสาและโลมา พุทธกาคัสสะโป สัมปะวะอุนตุ จุ่งบังเกิดเป๋นพุทธ คือว่ากัสสะโป เป๋นเตโช ธาตุไฟหลั่งหลานสังขารเผาผลาญอสรพิษ ขัตติยา ตั้งแต่เกสาโลมานาคาตันตาตาโจ มังสังมหาโด อัจฉิมิจจังวะกัง อัตตยังยะกะดัง กิโลมะกัง ปิอากัง ปะปะสัง อันตัง อันตะกุณัง มุตตะติยัง กะติตัง เปนาเสมัง อุปโภโร อิตัง เสโต เมโท อัสสุวาสา เก่งกอสิงคานิกาละกา มุตตัง มัตตะเก มัตตะลุงกันติง ปุงมุสาราพิษ ขัตติยา กันได้ยินตุกาพระคาถา ก็ขอหื้อวิ่งหนี ทากะโม โคตโม สัมปะวะอุนตุ จุ่งบังเกิดเป๋นมาทา คือพระศรีชยามุนี เป๋นปัต ทวีทัตติยะกะโตยะเมตตโย สัมภโว อุนตุ จุ่งบังเกิดเป๋นยา คือพระศรีอริยเมตไตรย เป๋นอากาศธาตุฝูงหมู่สอดละพิษกติยา กันได้ยินถูกกล่าวพระคาถาก็ทนอยู่บ่ได้ ข้าพระพุทธเจ้าจึงน้อมไหว้คุณอากาศ 10 ธาตุ คุณอาก๋าน 21 คุณอักขระ 33 คุณนิสวาส คุณอัสสวาส คุณปัสสวาส คุณศีลห้า ศีลแปด ศีล 10 227 คุณปัญญาญาณ คุณโสตา คุณสกิทาคา คุณอรหันตา คุณมรรคสี่ ผลสี่ นิพพานหนึ่ง เป๋นเก้า นับปฏิญาณเท้าเป๋น 10 คุณทานะ ศีลา เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิฏฐานะ เมตตา อุเบกขา ตวติงสา ปารมีสัมปันโน พุทโธ อนันตาธิกุณโณ วัตถโส ภะคะวา อันว่าพระสัตถาอนันตาธิคุณจักประมาณมิได้ จุมมูลทิพมนตรา พระเจียรตัง 84,000 พระธรรมขันธ์ตัดเสียตึงภายในและภายนอก คุณพระฤๅษีนารอด คุณพระฤๅษีนารายณ์ คุณพระศรีตะงัว คุณพระศรีตะไฟ คุณพระศรีได้แสนโกฏ คุณบาลหินดำบท 18 คุณอันทรงวิชาแห่งพระพุทธเจ้าแต่ตาย คุณพระไสยาสน์ คุณพระบาท คุณพระธาตุ คุณพระมหาโมคคัลลา คุณพระสารีบุตร คุณพระมหาอุปคุณ คุณราชสีห์ คุณพระศิวสาวก คุณบัณฑิตสามเณร คุณมหากัญจเนรติน 12 พรหมวิหารตังสี่แสนโกฏจักรวาล ข้าขออาราธนา มาบันดาลประปานสรพิษกติยา หื้อสุชาติโลมาและอินทรีย์ ข้าขออาราธนาคุณพระอภิธรรมาเจ็ดกัมภีร์สังวิทาปุกกัญญปะ ข้าขออาราธนาคุณนิกายตังนาติมาสังอังโก ข้าขออาราธนาคุณพระวินัยตังอาอาปะจุปะ ข้าขออาราธนาคุณสัทธรรมตังแปดจินวัตกายา ข้าขออาราธนาคุณจยะพามาทะอุทกาสะตุจุ่งมาเป๋นดาบกสิกาเอมันตา บัดนี้ผู้ข้าขออาราธนา มาอยู่ก๋างศาลผู้ข้าจะฝันด้วยไตรสรณคม พุทธังทัสสะมิ ธัมมังทัสสะมิ สังฆังทัสสะมิ นะโมตัสสะสะ นะโมตัสสะ นะโมตัสมุขสะ สะโต ก็เป๋นผงธุลีตี้เหลืออยู่ในอินทรีย์หนีไปอยู่นอกจักรวาล กูจักอ้างองค์ก๋านนะกิ่งบันดาล กูจักเป่าอิมมาปานนะ ฝูงหมู่มารศัตรูก็ร้อนรนเดินอยู่บ่ได้ กูจักพิตะวันจักกล่าว กูจักเล่าปะกะตาสังวิตาสุโสปุปปานะปิตังทวะกะรังสะมิพุทธานา หิตัง กูจักเล่าปะกะตาว่า พุทโธจะมัชฌิโมเสฏโฐสารีปุตโตจะทักขิเณอุตตะเรโมคคัลลาโนจะอานันโทมัชฌิเมวัจจะโกฏัญโญปุพพะโตภะเขพะยะเพ จะขะวัมปะติอุปะริติอาเตคะเนเยจะกัสสะโปอาโรเจวะอิสะเนสัพเพเตพุทธมังคะลาโยตยาปุจจิโตโหนติ นิทุกโขนิโรปัตตะโวมหาเตโสสัตตาโสโหนติสยาโสติภะวันตุเม เอาละศรัทธาญาติโยม อาตมาภาพได้ปาญาติโยมได้ไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณ และได้ปากั๋นได้สวดคุณหลวงไล่โรคภัยไข้เจ็บออกจากบ้านจากจอง ออกจากตี้อยู่ตี้อาศัยเฮา ไล่เสนียดจังไรออกจากบ้านจากจองของเฮา จากตูบกาดเฮาเป๋นตี้เรียบร้อยแล้วศรัทธาญาติโยม อนุโมทนา ก่อนตี้อาตมาภาพจะได้เอาน้ำนำธรรมคำสอนได้มาเตสน์เตสนาหื้อศรัทธาญาติโยม อาตมาภาพนี้อยู่ตั้งแต่ 96 นี่อยู่เถิงตี 5 ศรัทธาญาติโยม นอกนั้นก็ขึ้น 104 ของวัดฝายหินก็เปาะ 6 โมง นอกนั้นก็อยู่ 6 โมง แป้น่านละปูนก็อยู่ตวยกั๋นไปเนาะ ศรัทธาญาติโยมเนาะ อาตมาภาพจักได้อู้ได้จ๋านำหลักธรรมมาอู้มาจ๋าหื้อศรัทธาต๋อนเจ๊านี้เสียก่อน หลังตี 5 ก็จะได้เอามรดกธรรมกำเ มืองมาเตสน์ เตสน์เลยเรื่องจื้อว่า เตสน์เรื่องว่า สุวรรณพรหมผูกถ้วน 11 ได้มาเตสน์หื้อญาติโยมตังหลาย แต่อยู่ในคืนนี้มันใจ๊เวลาก็เหลือมานัก ประเด็นเหลือ 25 นาที ศรัทธาญาติโยม เปื้ออาตมาภาพจะได้เปิดสายหื้อศรัทธาญาติโยมแหม ก็จะเหลือน้อยเดียวเนาะ ก่อนตี้จะได้เปิดสายก็อนุโมทนากับศรัทธาญาติโยม ได้ร่วมทำบุญสร้างบุญสร้างกุศลกับอาตมาภาพมานักหน้าหลายต๋า แต่คืนนี้อาตมาภาพก็ได้ไปเตสน์นะ เตสน์ธรรมตี้บ้านประธานพร ตำบลตุ้งปี้ อำเภอแม่วาง ศรัทธาญาติโยม แต่คืนนี้ก็ได้ไปเตสน์ธรรมตี้หั้น ญาติโยมก็มานักหลายพอสมควร ก็เป๋นคนเฮาก็ทำบุญไป ต๋ายไปเนาะ ศรัทธาญาติโยม เปิ้นเรียกว่า อนิจจัง ทุกขัง อนัตตา เป๋นธรรมดา เมื่อมีอยู่ตั้งอยู่และดับไปเป๋นเรื่องธรรมดา ก็บ่ต้องเสียอกเสียใจ๋กั๋นเนาะ และศรัทธาญาติโยมตังหลาย วันนี้อาตมาภาพจะได้อู้ได้จ๋าศรัทธาญาติโยม วันนี้ถ้าใผอยากมีความสุข อยากมีความสุขหนีจากความตุ๊กข์ต่างๆ นานา ต้องมีอยู่หลักอยู่หกหลักด้วยศรัทธาญาติโยม หลักหกหลักตี้อาตมาภาพจะได้อู้ได้จ๋าหื้อศรัทธาญาติโยม บ่ได้ไปซื้อ บ่ได้ไปแปะตี้ใดมา มีในต๋นตั๋วของเฮานะ หลักหกดีนั้นทำหื้อชีวิตเฮาเนี่ยดีขึ้น บ่ใจ้ทำหื้อชีวิตเฮาตุ๊กข์นะ ศรัทธาญาติโยม หกดีทำหื้อชีวิตเฮาดีขึ้น นึ่ง คนนั้นจะต้องมีจิตใจ๋ดี สอง มีความกึ๊ดดี สาม เป๋นคนตี้อู้ดี สี่ ทำดี ห้า เป๋นคนอารมณ์ดี หก คบคนดีเป๋นนิจ ศรัทธาญาติโยม หกดีเนี่ยทำหื้อชีวิตเฮาเนี่ยดีขึ้น ศรัทธา ถ้าเฮาหนีจากหกดีจะทำหื้อชีวิตเฮามีแต่ความตุ๊กข์ความยาก อย่างอาตมาภาพว่าจิตใจ๋ดีเนี่ย จิตใจ๋ดี ศรัทธาญาติโยม ใผตี้เป๋นคนตี้จิตใจ๋ดีเนี่ย มีแต่คนเนี่ยมาทะนุบำรุง มาเตื่อม มาแท่ง ศรัทธาญาติโยม คนตี้จิตใจ๋ดีเนี่ยจะต้องประกอบไปด้วยคุณธรรม นั่นคืออะหยัง ก็คือหลักพรหมวิหารตังสี่ หลักพรหมวิหารตังสี่นั้นมีอะหยัง ศรัทธาญาติโยม ก็มีเมตตา กรุณา มุทิตา อุเบกขา เนี่ย คนตี้มีจิตใจ๋ดีนี่นะ ก็เป๋นคนตี้จะต้องมีโดยหลักธรรมอยู่สี่ประก๋าน คือมีเมตตา กรุณา มุทิตา อุเบกขา ญาติโยมจะหันว่าคนตี้จิตใจ๋ดีเนี่ย คนเปิ้นจะติดต๋าม ต๋ามตวย ผ่อเอาครูบาอาจ๋ารย์เฮาหั้น ศรัทธาญาติโยม เฮาจะเอาใผเป๋นแบบอย่างเนติเฮานั้น ก็คือเฮาเอาครูบาตังหลาย หมายมีครูบาเจ้าศรีวิชัยก็ได้ หลวงปู่นั้นหลวงปู่นี้ก็ได้ ตี้เปิ้นอยู่ในหลักศีลหลักธรรม ตี้หมู่เฮาตังหลายตี้ไปไหว้ ก็คือเฮาไปไหว้เพราะว่าบุคคลคนนั้นมีจิตใจ๋ตี้ดี มีจิตใจ๋อบอ้อมอารี และเมตต๋าหมู่เฮาตังหลาย คนตี้จะเป๋นอย่างอี้ก็ต้องมีหลักพรหมวิหารตังสี่ คือมีเมตตา คือเมตตาต่อคนตังหลายตี้ตกทุกข์ได้ยาก มีความกรุณาก็มีความพลอยยินดีสีขาตวยเปิ้น เตื่อมแท่ง บ่ใจ้ไปดูถูกดูแควนเปิ้น มุทิตาก็พลอยยินดีเมื่อเปิ้นได้ดิบได้ดี บ่ใจ้ไปดูถูกดูแควนสรรหาอาหามาว่าหื้อเปิ้น อุเบกขา บ่ใจ้เรื่องบ่ใจ้ราวเฮา เฮาก็จะยุติตี้นั้น เฮาบ่ต้องไปกวนไปขี บ่ต้องไปร่วมตีมงอย่างสักอย่าง อย่างหมู่เฮาต้านตังหลาย ถ้ามีหลักธรรมสิ่งเหล่านี้ ถ้าเป๋นคนจิตใจ๋ดีแล้วนะ ศรัทธาญาติโยม อี่ป้ออี่แม่บรรดาศรัทธาต้านผู้ฟังเฮาตังหลาย ญาติโยมตังหลายลองกึ๊ดเอานะ ครูบาอาจ๋ารย์ต๋นใดตี้มีจิตใจ๋ดี ลูกหลานเต๋มบ้านเต๋มจอง เต๋มหอเต๋มเฮือน เต๋มวัดเต๋มวา อย่างหมู่เฮาตังหลายไปไหว้ครูบาเจ้าศรีวิชัย ถึงแม้นเปิ้นจะจิตใจ๋ เฮาไปไหว้กูลของเปิ้น ตี้จิตใจ๋เปิ้นเป๋นคนดี จิตใจ๋เปิ้นดี เมตตาต่อคนตังหลาย ผ่อครูบาเจ้าฮะ แป๋งหั้นน้อยไป แป๋งหั้นแป๋งนี่ โอ้โห เป๋นปัน เป๋นสองสามปันปู้น ศรัทธา อันเนี้ยจิตใจ๋เปิ้นเป๋นครูบาอาจ๋ารย์ เป๋นจิตใจ๋ตี้ดี ศรัทธาญาติโยม จิตใจ๋ดี สอง เฮาจะต้องเป๋นคนตี้มีความกึ๊ดตี้ดีๆ ยิ่งเฮาบ้านเมืองเฮาเป๋นแบบนี้แล้ว ศรัทธาญาติโยม เฮาเป๋นผู้นำแล้ว เฮาเป๋นผู้นำนุ่มหยัง นำอะหยัง ก็นำคนในครอบครัวของเฮา เฮาก็ต้องมีความกึ๊ดตี้ดี บ่ใจ้มีความกึ๊ดจะไปเบียดเบียนคนอื่น จะมีความกึ๊ดตี้จะเอาเปรียบคนอื่นเนี่ย มันบ่ใจ้ ศรัทธา เมื่อเฮามีความกึ๊ด กึ๊ดจะเอาเปรียบคนอื่น กึ๊ดบ่ดีนั่นนะ ความตุ๊กข์ก็จะต้องนำมาหาเฮาแน่นอน บ่จ๊าก็วันนี้ก็วันหน้าจะต้องมาแน่นอน ตังหลาย ความกึ๊ดตี้ดี ผ่ออย่างพระพุทธเจ้าเฮาเนี่ย เปิ้นมีความกึ๊ด ถ้าอยู่ปกครองบ้านปกครองเมืองแล้วจะเดือดร้อนเนี่ย เปิ้นต้องหาตางป๊นทุกข์ด้วยก๋านไปอยู่ในป่า ในแพะในป่า เปื้อหาตางป๊นตุ๊กข์หื้อได้ แล้วจะมาสอนหื้อหมู่เฮาต้านตังหลาย ความกึ๊ดตี้ดี ความกึ๊ดตี้สร้างสรรค์ เฮาจะได้กึ๊ดอย่างใดหื้อมันสร้างสรรค์ กึ๊ดจะบ่หื้อเปิ้นได้เกลียดได้จังกั๋น ศรัทธาญาติโยม เมื่อเฮามีความกึ๊ดตี้บ่ดี ความตุ๊กข์ก็จะบังเกิดกับเฮา ในอริยสัจสี่ กับทุกข์ สมุทัย นิโรธ มรรคเนี่ย ศรัทธา สิ่งเหล่านี้เฮาก็จะต้องฮู้เท่าทันมัน เฮามีตุ๊กข์ก็เพราะว่ามีเหตุ แล้วเฮาจะต้องหาตางดับเหตุหื้อได้ แล้วเฮาต้องหาตางหลุดป๊นหื้อได้ เหมือนกับพระพุทธเจ้าเฮา ถ้าเป๋นเจ้าเมืองเปิ้นก็สบายละ ศรัทธาญาติโยม เปิ้นยังหาตางตี้หลุดป๊น เปื้อบ่หื้อได้เดือดร้อนกั๋น ก็คือความกึ๊ดดี มันเป๋นสีแก่ตั๋ว ความกึ๊ดบ่ดีนะ มันเป๋นตางหายนะเกิดขึ้นกับเนื้อกับตั๋วเฮา โดยเฉพาะเฮาเป๋นป้อคน แม่คนก็ดี ศรัทธาญาติโยม เฮาเป๋นผู้นำ นำกิ๋นนำตานก็ดีเนี่ย เฮาต้องมีความกึ๊ดตี้ดี ความกึ๊ดตี้ดีนี่มีแต่ต้องหยัง ต้องมีความเอื้อเฟื้อเผื่อแผ่คนตังหลาย มีความกึ๊ดเอื้อเฟื้อเผื่อแผ่คนตังหลาย บ่ใจ้ว่าหันคนนี้แล้วเฮาก็จะเอาอย่างอั้น บ่กึ๊ดเผื่อแผ่คนตี้มันต่ำต้อยกว่า ก๋านตี้เฮากึ๊ดความเผื่อแผ่คนตี้ต่ำต้อย แล้วมันเป๋นบุญเป๋นกุศล ถ้ามันสำเร็จมันนะ ศรัทธาญาติโยม ทำหื้อเฮานะมีความสุข ทำหื้อเฮาเนี่ยสมองปลอดโปร่งเนี่ย เป๋นต้น ทำหื้อจิตใจ๋เฮาเนี่ย ศรัทธาญาติโยม สาม เป๋นคนตี้อู้ดี ศรัทธาญาติโยม เนี่ย ก๋านอู้ก๋านจ๋าเนี่ย ศรัทธาญาติโยม ก็ทำหื้อคนเนี่ยเป๋นนายร้อยนายพัน หื้อเป๋นอันนั้นเป๋นอันนี้ได้ ว่าก๋านอู้ อู้ออกไปเนี่ย ศรัทธาญาติโยม เหมือนไฟตี้จะเผาตั๋วเฮา เหมือนไฟตี้จะเผาแพะเผาป่า กำอู้ของเฮาเนี่ยเหมือนไฟ เหมือนไฟแช็กตี้จะเผาขี้โคลนได้ บางคนตื่นขึ้นมาแล้ว ศรัทธาญาติโยม หลักธรรมบ่มีในจิตในใจ๋ มี แต่ก็บ่ได้เข้าเถิงแต๊ อย่างอาตมาภาพมีจิตใจ๋ตี้ดี เอื้อเฟื้อมนุษย์คนตังหลาย กึ๊ดเป๋นบุญ กึ๊ดเป๋นกุศล บ่ใจ้ว่าจิตใจ๋ตี้ดีมาแล้วกึ๊ดอันนั้นกึ๊ดอันนี้ กึ๊ดเล็กกึ๊ดน้อย ศรัทธาญาติโยม ก็ทำหื้อชีวิตเฮาติดความกึ๊ดดี กึ๊ดเปื้อจะพัฒนาบ้าน พัฒนาวัดวาอาราม กึ๊ดจะพัฒนาครอบครัว แล้วก็อู้ดีเนี่ย ศรัทธาญาติโยม หรือว่าพูดดีเนี่ย อู้ดีนั่นคือหยังใด ศรัทธาญาติโยม เฮาก็ต้องผ่อฐานะหน้าต๋าเฮา โดยเฉพาะเป๋นป้อคนแม่คน ผมบนหัวปอกหงอกแล้ว อู้ง่ายเนาะ ศรัทธาญาติโยม อู้ตลกขบขันอยู่ อู้ตังปื๊นตังนี้ ตังข้างล่างปู้น ศรัทธาญาติโยม อู้เถิงเรื่องศีลเรื่องธรรม แต่เมื่อเฮาเปิ้นมีเปล่งปากมาหาแล้ว เฮาจะอู้ดี เฮาจะต้องอู้เรื่องกำสั่งกำสอน อู้เรื่องก๋านตี้มันจะเป๋นมงคลกับบ้านกับเมือง เป๋นมงคลกับวัดกับวา เป๋นมงคลกับหอกับเฮือนเฮาต้านตังหลาย สิ่งอันตี้มันฮ้อน เฮาก็จะไปอู้ อย่างเฮาอยู่กับลูกกับผัวเฮาก็ต๋าม ศรัทธาญาติโยมตังหลาย เฮาอยู่กับลูกกับผัวเฮา อยู่กับใผก็ดี อยู่กับคนหลายก็ดี เปิ้นไปฮ้อนๆ มาน่ะ จะไปอู้กำฮ้อนกำนี้กระแสเปิ้น แล้วก็จะเป๋นผิดเป๋นเถียงกั๋น อู้หื้อมันเป๋นศีลเป๋นธรรม อย่างครูบาเจ้านี่เป๋นต้น ครูบาอาจ๋ารย์น่ะ เปิ้นอู้เป๋นศีลเป๋นธรรม หมู่เฮาต้านตังหลายก็ไปไหว้ไปฟังเปิ้นล่ะ เมื่อเฮาไหว้เฮาฟังแล้ว เฮาก็ต้องนำมาประพฤติปฏิบัติในครอบครัวของเฮา ไว้ในครอบครัวของเฮา มันก็จะเป๋นมงคลขึ้น แล้วเฮาก็จะต้องเป๋นผู้ตี้ทำดี ศรัทธาญาติโยม ธรรมตี้เฮาจะเอาไปเป๋นแบบ เอาไปเป๋นนิติ ก็คือครูบาเจ้าหั้น ศรัทธาญาติโยม ครูบาเจ้าศรีวิชัย ครูบาคาปีนี้เป๋นต้น ถ้าเฮามาเอาเป๋นนิติ ถ้าเฮาจะต้องมานำประพฤติปฏิบัติ ในพระพุทธศาสนา เฮาก็มีพระเวสสันดรหั้นเนาะ ศรัทธาญาติโยม พระเวสสันดรน่ะ เปิ้นทำความดีอะ จ๋นได้ออกจากบ้านจากจองนะ ศรัทธาญาติโยม ใผตี้ได้ ใผตั้งใจ๋ทำความดีน่ะ ความดีนั่นก็จะหนีไปไหน ความดีนั่นตกน้ำบ่ไหล ตกไฟบ่ไหม้ ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาต้านตังหลาย ลองกึ๊ดเอาเต๊อะ ยังมีครอบครัวครอบครัวนึ่ง ศรัทธาญาติโยม มีใจ๋ตุ๊กตะคนเนี้ย ใจ๋ตุ๊กตะคนเนี้ยก็เป๋นตี้อวดอ้างแห่งคนทั่วไป ใจ๋ตุ๊กตะคนเนี้ย แม้นว่าจะตุ๊กเนี่ย ศรัทธาญาติโยม ไปขอตานมาแล้วก็ยังเอามาใส่บาตรใส่ปกถวายหื้อพระคุณเจ้าอยู่ โดยบ่ผิดศีลผิดธรรม ศรัทธาญาติโยม มีความเมตตาต่อคนตังหลาย ขนาดเปิ้นตุ๊กเนี่ย ไปปอกั๋นไปทำไฮ่ทำสวน ทำไฮ่ข้าวโพด ทำไฮ่ข้าวปั้งเนี่ย ศรัทธาญาติโยม ศีลเนี่ยแกบ่หื้อผิดเต้าใด แต่ก็มีเตวดาเนี่ย ศรัทธาญาติโยม เตวดาเนี่ย หื้อลองใจ๋ว่า โอ้ ใจ๋ตุ๊กตะเนี่ย เป๋นคนตี้มีศีลมีธรรมแต๊กา เหมือนกับคนเปิ้นเล่าไปเถิงเสมือนจั๊นบนปู๊นแต๊กา เตวดาองค์นี้ก็เลยไปทำตั๋วเป๋นสัตว์ประหลาด ศรัทธาญาติโยม ทำเป๋นสัตว์ประหลาดตี้บ่เกิดในเมืองคู่เมืองคนฮะ แต่งไปกัดกิ๋นข้าวโพดของใจ๋ตุ๊กตะจ๋นเสี้ยงหมดอะ ศรัทธาญาติโยม ใจ๋ตุ๊กตะไปผ่อไร่ข้าวโพดเปื้อจะไปดูว่ามันแก่แล้วกา ไปหันแล้วก็ตกอกตกใจ๋ ศรัทธาญาติโยม เป๋นเรื่องธรรมดา ก็เกิดมีความโมโหในใจ๋ ก็ไปหันสัตว์ประหลาดตี้บ่เกยหันในเมืองคู่เมืองคนเนี่ย ศรัทธา นอนแอ้งแม้งตี้กิ๋นข้าวโพดจ๋นเสี้ยงหมดอะ ใจ๋ตุ๊กตะคนนี้ เอ๊ะ ก็เลยก๋ำค้อนว่าจะมาบุบ จะมาตุ๊บ จะมาตี๋แมงสัตว์ประหลาดนี่ ก็กึ๊ดใจ๋ได้ว่าตั๋วมีศีล ก็เลยสละไม้ลง ศรัทธา ก็เลยเอาแมงสัตว์ประหลาดเนี่ย มาไว้ตี้บ้านตี้จอง ในค่ำนั้น ศรัทธาญาติโยม เบื้องบนเปิ้นก็น่าจะทดลองว่า เอ๊ะ ใจ๋ตุ๊กตะเนี่ย มันดีแต๊ก่อ มาทำความดีเหมือนตี้เปิ้นเล่าแต๊ก่อเอกอะ ฝนก็ตกอะ ศรัทธาญาติโยม น้ำฝนจัดก่อน สมัยก่อนมันหนาวมันเย็นลอ ศรัทธาญาติโยมตังหลาย มันเย็น โป๊ดเถอะ ใจ๋ตุ๊กตะลุกมา เอ๊ะ ว่าแมงนี่มันเป๋นจาใด ก็เลยลุกขึ้นมาผ่อ หันแมงสัตว์ประหลาด แมงสี่หูห้าต๋า นอนหนาวสั่นก๊อบก๊อบก๊อบ ใจ๋ตุ๊กตะเลยไปหาหลัวหาฟืนมา มาดังไฟหื้อกับแมงเนี่ยได้ดู โอ้ เนี่ย เพราะว่าอินดู เพราะว่าเป๋นคนดีลอ ศรัทธาญาติโยม เป๋นคนศีลคนธรรม ดึกมาพอสมควรใก้แจ้งก็เลยว่าลุกมาผ่อว่าเป๋นจาใดพ่อง โอ้ แมงนั้นกิ๋นไถ่ไปดังกิ๋นเอา กิ๋นเอา ก็นั่งผ่อ ก็เลยลวดหลับไป ตื่นขึ้นมา ศรัทธา แมงนะ เตวดานี่หายตั๋วไป ถ่านไฟนั้นกลับเป๋นทองคำ ศรัทธาญาติโยม สร้างความดีอกดีใจ๋หื้อใจ๋ตุ๊กตะ ตี้ได้เป๋นคนตุ๊กเนี่ย โอ้ อย่างอี้ลอ เนี่ย ดีก็เฮาบ่ได้ฆ่าแมงสี่หูห้าต๋า บ่ได้ฆ่าแมงสัตว์ประหลาด ถ้าเฮาฆ่าแมงสัตว์ประหลาด เฮาคงจะผิดศีลผิดธรรม ตั้งแต่วันนั้นเป๋นต้นไป ใจ๋ตุ๊กตะเนี่ย ศรัทธาญาติโยม ก็เอาทองคำตี้อาตมาอู้เนี่ย เอาไปขาย ก็มาสร้างบ้านสร้างเมือง เมื่อสร้างบ้านเรียบร้อยแล้วก็ไปนิมนต์พระพุทธเจ้าเพื่อมาสร้างบุญสร้างกุศล แล้วเงินทองนั้นก็จ่ายหื้อคนตุ๊กข์คนยากต่อไป อันเนี้ยเฮาทำเป๋นนิติก็มีในเรื่องในธรรมนะ ศรัทธาญาติโยม หรือในพระพุทธศาสนาเฮาก็ผ่อเอาเจ้าเวสสันดรฮะ ศรัทธาญาติโยม พญาเวสสันดรเนี่ย ตานกู้สิ่งกู้อย่างจ๋นจาวเมืองเดือดร้อน ผลสุดท้ายตานจ๊างลอ ตานจ๊างหื้อเมืองอื่นไป เดือดร้อน หมู่จาวบ้านจาวเมืองก็เลยไปฟ้องป้อของเปิ้น ฟ้องแม่ของเปิ้น ศรัทธาตังหลาย ผลสุดท้ายป้อของเปิ้นก็ได้ฟังจาวเมืองแล้วว่ามันผิดแต๊ ว่าพระเวสสันดรน่ะได้จ้างจ๊างปัญจเขนตาน ปะจ๊างดีคู่บ้านคู่เมืองตานไป ก็เพราะมีคนมาขอ พระเวสสันดรก็บ่กั๋วในก๋านดุกั๋วด่า และบ่กั๋วด้วยก๋านไล่ออกจากบ้านจากเมือง ผลสุดท้ายเปิ้นก็ไล่ออกจากบ้าน ก็ลาแม่เปิ้น แม่เปิ้นฮักลูกก็ไปขอป้อ ป้อเปิ้นก็บ่ยอม เพราะว่ามีความผิด ญาติโยมก็ปาลูก ปาภรรยาออกจากบ้านจากจองไป ผลสุดท้าย เตวบุตรก็มาลองใจ๋ มาขอเมียเปิ้นก็ดี มาขอล้อก็ดี ตลอดเถิงพดเถิงไปขอลูกของเปิ้น ท้าวเวสสันดรตันก็ได้บ่เสียดายศรัทธาญาติโยม ผลสุดท้ายก็ได้คืนหมด อันเนี้ย ถ้าเฮาตั้งจกตั้งใจ๋ในก๋านทำความดีแล้ว เฮาทำไปเต๊อะ น้ำตกใส่ถัง ถังยังเต็ม ศรัทธา บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ต้านผู้ฟังตังหลาย เปิ้นว่าเป๋นคนจิตใจ๋ดี ความกึ๊ดดี อู้ดี และทำดี บ่ไปเบียดเบียนคนอื่น ก๋านตี้เฮาไปเบียดเบียนคนอื่นนั้น บางคนก็บอก โอ้ เฮาบ่ได้ไปเบียดเบียนในก๋านตุ๊บไปตี๋มันหรอก แต่เฮาอาจจะเบียดเบียนได้จิตใจ๋ก็ได้ ศรัทธาญาติโยม โดยเฮาบ่ฮู้ บ่ฮู้ตั๋ว ถ้าเฮาไปเบียดเบียนทางด้านจิตใจ๋ บางคน โอ้ เฮาบ่ได้ทำหรอก แต่เฮาไปเบียดเบียนทางด้านจิตใจ๋ ทำหื้อเปิ้นเนี่ยตกอกตกใจ๋ ทำหื้อเปิ้นเนี่ยเสียอกเสียใจ๋ นั่นคือเบียดเบียน เพราะฉะนั้นหมู่เฮาต้านตังหลาย เมื่อได้เป๋นคนจิตใจ๋ดีและความกึ๊ดดีและอู้ดีและทำดีแล้ว ก็จะไปทำมันผิดแปลก ทำหื้อคนอื่นตุ๊กอกตุ๊กใจ๋ บางคนก็มาพรรณนาเดือดแต๊เน่อ บรรดาป้ออุ๊ยแม่อุ๊ย ต้านผู้ฟังตังหลายว่า อุ๊ยก็ไปวัด อุ๊ยก็ทำบุญสุนตานนะ ต้านตังหลาย บางครั้งเฮาทำความดีบ่ถูกตี้ก็มี ถูกตี้ก็มี แต่เฮาทำแล้วเฮาอาจจะบ่ถูกต้องก็ดี บุญกุศลนั้นก็อาจจะมีเกิ่งนึ่ง อาจจะเกิ่งนึ่งก็หายไป อันเนี้ย ทำความดี ใผทำความดี ความดีเนี่ยตกน้ำบ่ไหล ตกไฟตึงไหม้ แต่เฮาต้องตั้งใจ๋ทำหื้อดีนะต้านตังหลาย บ่ใจ้ทำวันนี้หื้อมันออกวันนี้ บ่ใจ้ หื้อมันได้ผลวันนี้ บ่ใจ้ ญาติโยม ก๋านทำความดี อี่ป้ออี่แม่ลองกึ๊ดเอา ก๋านตี้เฮาปลูกลำไยก็ดี ปลูกพืชปลูกผักอะหยังก็ดี ถ้าเฮาอาจจะทำแล้วมันจะได้ผลเลย มันบ่มี ศรัทธาญาติโยม มันก็ต้องรอเป๋นเรื่องธรรมดา อนุโมทนากับโยมมาลีกัญญาและปานปัญญา และแม่โยมผ่องผง คำผง บุญตัน นะ อนุโมทนาตี้เข้ามาผ่อเนาะ ตี้เปิ้นมาผ่อมันเจ๊าแล้ว ศรัทธาญาติโยมเนาะ อันนี้เป๋นต้น แล้วก็เป๋นคนอารมณ์ดี ศรัทธาญาติโยม บ่ใจ้ตื่นมาเตียวตังกองก็ใค่หัวคนเดียวขึ้นกองหื้อเนี่ย บ่ใจ้ ถนนเนี่ย บ่ใจ้ อันนั้นจะเป๋นผีบ้า ดีๆ เปิ้นยับบอกว่าสมปรุง อารมณ์ดีก็คือเหมือนมีอารมณ์เครียด เมื่อเฮามีอารมณ์เครียด วันหน้าต๋าเฮาก็จะเบิกจะบาน คนใดตี้มีอารมณ์เครียดทำหื้อแก่เวยนะ หมอเปิ้นว่าเน่อ ศรัทธาญาติโยม บ่ใจ้อาตมาว่านะ หมอเปิ้นว่า ข้อตี้หก ศรัทธาญาติโยม เป๋นคน เฮาต้องเป๋นคนแล้ว เฮาต้องคบหาคนดี คบแต่บัณฑิต บัณฑิตนักปราชญ์ ตี้จะนำพาหื้อเฮานั้นน่ะ มีแต่ความสุขความเจริญ ถ้าไปคบคนบ่ดีเนี่ย มีแต่ความนำหายนะเกิดขึ้นในครอบครัวของเฮานี่เป๋นต้น เนี่ย คบคนดีเป๋นศรีแก่ตั๋วนะ ศรัทธาญาติโยม ถ้าคบคนบ่ดีเนี่ย หายนะจะเกิดกับตั๋วเฮา นี่เป๋นต้น อันนี้อาตมาภาพได้อู้ได้จ๋า ได้มาศรัทธาญาติโยม ได้ไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณ ไหว้หมดละศรัทธา และสวดปา คุณหลวงนี่ก็สวดจบไปแล้ว เปื้อเป๋นมงคลกับหมู่ตั๋วเฮาต้านตังหลาย อันนี้แหละศรัทธาญาติโยม อาตมาภาพก็จะใจ๊โอกาสเวลาแหม ในก่อนตี้เปิ้นจะหื้อวัดเจ็ดลินได้สวดเนาะ ได้ทำวัตรเจ๊า อาตมาภาพก็จะได้เปิดสายหื้อศรัทธาญาติโยม แล้วอาตมาภาพก็จะเตสน์ธรรมต่อไปเถิง 6 โมงปู้นนะ ป๋าย 6 โมงเปิดแหมกำ อันนี้อาศัยก๋ายนะศรัทธาญาติโยมเนาะ จะใผได้ฟังอาตมาแล้วเป๋นจาใด อาศัยก๋ายเน่อ สายตั้งแต่ฝางปู้นเนาะ ในฮั้วในเวียงละปูนเนาะ สายใก้บ้านเฮาตั้งแต่หางดงล่องมานี่ เฮาฟังเอาเตื้อก็ได้เนาะ ใค่ฟังสาย 96 อะ ฟังคลื่น 96 ตี้ต้านพระครูอภิวัฒนวิกรมเปิ้นได้ไปแป๋งเครื่องแล้วเป๋นจาใดพ่อง วันนี้อาตมาภาพออกเป๋นเจ๊าแรก ตั้งแต่เปิ้นแป๋งเครื่องใหม่ อันนี้ก็ 40 นาทีแล้วฮะ ศรัทธาญาติโยม 40 นาทีแล้ว เอ้า โทรเข้ามาเน่อ 082 885 7225 เอ้า ใผโทรเข้ามา สัญญาณมีก่อ เอกอะ เอ้า โทรเข้ามาเน่อ กะนี้จะได้เสียบแบตไปละ แบตใก้จะหมด เอ้า 082 8 0858727225 เอา หื้อโทรก็โทร สายในเวียงว่าจะได้ เอามาแล้ว สายแรก เอา เจริญปอน ไหว้สาเจ้า ท่านพระครูวรธรรมเจ้า แม่เกตทิพย์ เอ้ย ก็แม่หยังเนี่ย แม่จันติ๊บเจ้า แม่จันติ๊บ แม่จันติ๊บ ฟังกี่โมงมา ฟังตั้งแต่ท่านพระครู วิกรมแล้วเจ้า ดีละ แม่จันติ๊บ เกตการาม ไหว้พระจ๋นจบเลยนะเจ้า โอ้ บุญรักษาแม่เน่อ เจ้า เจริญปอนนะแม่เน่อ เป๋นก๋ำลังใจ๋ท่านพระครูนะเจ้า ขอบคุณอนุโมทนา สาธุ สาธุเจ้า เจริญปอน แม่เกต แม่จันติ๊บ เจริญปอน นมัสการเจ้า ท่านพระครูเจ้า อยู่ตี้ไหน ฝางกา หลังจากแม่สาว อำเภอแม่อายเจ้า แม่ปานีกา แม่จันสมเจ้า โอ้ แม่จันสม แม่อาย แม่จันสม เจ้า ว่าจะได้ แม่อาย โอ้ ฟังธรรมว่าเจ้านี่ ฟังธรรมหลวง เออ สะปะสะเปะ โอ้ มั่นอกมั่นใจ๋ เออ ดี โรคโควิด-19 นี่ถ้าจะหายไปสักนักกั๋นนะเจ้า แต่กะ มันลายหายสิ้นด้วยคาถาบทนี้แหละเนาะ เจ้า บุญรักษาแม่เน่อ ฟังอยู่นะเจ้า นมัสการเจ้า เจริญปอน แม่จันสม แม่อาย เจริญปอน เอาไปสาท่านพระครู อันนี้ไปหา น้อยบุญปั๋น มโนคร อยู่เมืองฝาง บ้านเสาหินครับผม ป้อน้อยบุญปั๋นเนาะ ครับผม เออ เสาหินฝางเนาะป้อเนาะ เสาหิน บ้านเสาหินครับ อ๋อ เสาหินฝางเนาะ แม่อายกะ เออ ฝางครับ อำเภอฝางครับ อ๋อ ฝาง ฝาง ชัดเจนดีกว่า ป้อลุกกี่โมง โอ้ ลุกก็ตี 2 แล้วครับ โอ้ ตี 2 ฟังไปติ๊กๆ นะป้อเน่อ ครับผม ยินดีนะป้อเน่อ ครับ พระครูครับ ว่าได้ ฉายาพระครูว่าไงครับ วรธรรมนาถ อ๋อ วรธรรมนาถ ครับ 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 เออ ยินดี ครับ ยินดีเน่อ ผม เจริญปอน เจริญปอน ป้อน้อยบุญปั๋น เจริญปอน ไหว้สาเจ้า อยู่ตี้ไหน อุบาสิกา แม่ฟองแจ้โฮม เออ แม่ฟอง แม่ฟอง แม่ฟองแจ้โฮม เจ้า สวดอันนั้นกำตัน เออ มันจะตันก็ได้ ก็จะฟังอันธรรมมรดกธรรมกำเมืองแหมเน่อ ตี 5 นะเน่อ เจ้า เจริญปอนแม่ฟองเนาะ เจ้า ชัดเจนดีเน่อ เออ ขอบคุณอนุโมทนาสาธุ เจริญปอน ไหว้สาเน่อ น้องเบลเน่อ น้องเบล น้องเบล ว่าจะได้ วันนี้ไปตางใดน้องเบล วันนี้จะไปกาดประตูเจียงใหม่แล้วครับ เพราะว่าเดี๋ยวจะต้องส่งตังค์หื้อแม่ครับ โอ้ บุญก้ำบุญจูเน่อ จะได้ก็พอดีแหละ วันเกิดเขามาเนาะ เออ บุญก้ำบุญจูเน่อ น้องเบลเนาะ เป๋นพระอรหันต์ในบ้านเนาะ เออ แม่น แม่นแล้ว บุญรักษาเนาะ ครับ ไหว้สาครับผม เจริญปอน น้องเบล น้องเบล ผู้สายตา พิการสายตา เจริญปอน เจ้า ไหว้สาเจ้า อันนี้แม่น้อย ว่าจะได้แม่น้อย เมินเล่นเนี่ยบ่ได้ยิน เจ้า เจ้า ชัดเจนดีเจ้า เออ ชัดเจนดี วันนี้ไปตางใดแม่น้อย ละปูน วันนี้อยู่บ้าน หลบโคโรนา เออ หลบไปหลบมากะ หลบอยู่แต่ก็ลมยอยใช่ไหม เจ้า ตะกี้ได้ฟังกัณฑ์โสดคุณหลวงนะเจ้า เออ ก็ยับได้อยู่บทนึ่งเจ้า สังวิธากายปะ นี่ก็เป๋นบทสวดของอภิธรรมนะเจ้า อ๋อ คือเป๋นบทสวดย่อเนาะ ท่านตังหลายตี้ฟังอยู่ก็เฮาขี้คร้านสวดอภิธรรม เอามาโสดเตื้อตุ๊เจ้ามันก็ยาวนะเจ้าเนาะ แม่น แม่น เข้าใจ๋บทนี้โสดยาวนะเจ้า เจ้า ตะอี้นะเจ้า ไหว้สา เจริญปอน เจ้า เจริญปอน เจริญปอน แม่น้อย เจริญปอน ไหว้สาเจ้า เออ นี่ห้วยส้มป่อย แม่นบ่ ถูกเจ้า ห้วยส้มป่อยก็หาเนาะ ห้วยส้มป่อย แม่น แม่น ห้วยส้มป่อย โอ้ย เจ้าแล้วนะ ท่านพระครู ห้วยส้มป่อย แม่บัวเขียว เจ้า เอ๊ะ แม่บัวเขียว ห้วยส้มป่อยเนี่ยมันไปตางใด เฮาบ่ฮู้ตี้แล้วเนี่ย อาตมาบ่ฮู้ตี้แล้วนะ ไปน้ำตกแม่เตี้ย โอ้ น้ำตกแม่เตี้ย จะไปหลายเตื้อแล้ว บ่เจื้อแล้ว เดี๋ยวนี้บ่เจื้อ ท่านพระครูแล้วบ่ไปแล้วก้า มันบ่ฮู้ตี้เนี่ย ไปตึกอันเนี่ย ไปตึก บ้านครูบาครูโจเนี่ย เออ ท่านพระครูบ่ไป ไปกะ ไปตางแม่เตี้ยกะ น้ำตกแม่เตี้ย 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 เจ้า อันนั้น ขึ้นดอยก๋าย โอ้ ก๋ายอะหมอ จะขึ้นลุกไปเนี่ย เจ้า ลุกเก่าๆ ตี้อยู่หน้าอำเภอเนี่ยประมาณ 22 กิโลบ่ได้ อ๋อ ถนนลาดยาง อ๋อ อนุโมทนา แม่บัวเขียวนะ เจ้า เจ้า เจริญปอน แม่บัวเขียว ห้วยส้มป่อย เจริญปอน ครับ ไหว้สาเจ้า พระครูธรรมราชเจ้า นี่โรงบาลล้านนาก้า เจ้า โรงบาลล้านนา ล้านนา เจ้า เออ สามแล้วเจ้า ไหว้พระกับท่านพระครู บุญรักษา ก่อนเจ้า ยินดีกับโรงบาลล้านนาเน่อ เจ้า เป๋นก๋ำลังใจ๋หื้อนะเจ้า โอ้ สายกั๋นหนาแน่นอยู่เนาะ เจ้า สายหนาแน่นอยู่ เจ้า เจริญพร โอ้ ศรัทธาญาติโยม สายกั๋นหนาแน่นนะ แค่สายในฮั้วในเวียง แต่วันนี้ละปูนนี่บ่ได้ยิน ตังละปูนบ้านธิห้วยยากนี่บ่ได้ยิน ปูนได้ยิน ป้อแม่จันทิพย์เกตการามนี่ อาตมาภาพเกยไปเตสน์ธรรมตี้วัดเกตการามเมินละ ศรัทธาญาติโยม แม่จันทิพย์นี่ก็เป๋นคนใจ๋บุญใจ๋กุศล ไปกิ๋นไปตานหื้อกู้ตี้กู้แห่ง เปิ้นเป๋นศรัทธาวัดเกตการาม แม่จันสม แม่อาย หลังกาดแม่สาว โป๊ดโธ่ ปนเน่อ ไปตังต้าตอน ศรัทธาญาติโยม กึ๊ดปอประจวบนะ เนาะ กึ๊ดปอประจวบ ไก๋พอสมควร อันนี้ก็มีสายเข้ามา ก็เดี๋ยวจะได้ล่ำลาเข้ามาต่อเลย ศรัทธาเจริญปอน อยู่ตี้ไหน อยู่หมู่ 11 ข่วงเปาเจ้า โอ้ หมู่ 11 ข่วงเปา หมู่ 11 ได้ หมู่ 11 หมู่ 11 เจ้า แม่เหลวตี้ไปตวยน้องแตงน่ะเจ้า โอ้ แม่เหลว เออ เจ้า อ๋อ บ่าเดี่ยวแม่ต่ายบ่ได้บ่ฟังแล้ว หายเสียไปหายสอน แม่เหลว ฟังอยู่จ้าเจ้า ฮะ แม่เหลว ฟังอยู่ แม่เหลว จ้า อ๋อ อันห้วยส้มป่อยเนี่ย แม่ก็เกยไป หินเหล็กไฟ แม่เกยไปกับน้องแตงแล้ว ไปตังแม่เตี้ยอันละก่อน โอ้ เฮาบ่ฮู้ตี้ เฮาไหว้ไปเอี่ยเขา แต่บ่ฮู้ตี้ละ หมู่ 11 ข่วงเปา เกยไปแล้ว ไปตวยน้องแตงหั้นละ เออ เปิ้นหื้อมีบ้านนะก้า แม่ต่าย แม่ต่ายหื้อมีบ้านหั้นเนาะ มีบ้านแล้วเจ้า เออ วันนี้ว่ามีโอกาสเลยจะไปขอเปิ้นไปส่งนี่ก็ ต๋ามนักส่งไอ้ฮู้นะ เปิ้นเขียนหนังสือมาหานี่ เจ้า อยู่ข่วงเปานะว่า สำนักสงฆ์ตรงนี้นะ อาตมากึ๊ดตึกบ่ออก ก็เดี๋ยวถ้ามีโอกาสก็จะไปขอเปิ้น เจ้า บางทีจะไปเอี่ยบ้าน เจ้า เออ บางทีจะไปเอี่ยบ้านแม่เหลวเน่อ เป๋วะ เออ ยินดีเน่อ จะถามแม่ต่ายก่อนเน่อ เจ้า แม่ต่ายเจ้า เออ เจริญปอน แม่ต่าย เจ้า แม่เหลว แม่เหลว เจริญปอน โอ้ อันนี้ปี้น้องข่วงเปามาแล้วหั้น วันนั้นเปิ้นก็มาทำบุญกับอาตมา ปี้น้องข่วงเปาก็มีแม่จันดี บัณฑิตเนี่ย แล้วก็นายประพันธ์ นางจันทร์ศรีธานี มาทำบุญกับอาตมาภาพวันนั้น แล้วก็นี่ มีมาอันนี้ก็นายเสถียรเกียรติ วราพร สืบทวินเนี่ยกะ ปี้ต่าย เอ้า เจริญปอน เจ้า ต้านพระครูฟังอยู่เน่อ เออ โยมแม่จันเพ็ญ กั๋นว่าลืมกั๋นแล้ว เออ บ่ลืม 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 วันนี้ไปตางใด วันนี้จะไปหั้นนึ่งเจ้า จะไปหั้นอำนวยเจ้า เปิ้นมีงาน ผอ.สายรุ้งเจ้า วันเกิดเปิ้นเจ้า อ๋อ มีตางใดแม่ มีตี้หลังวัดพระสิงห์อะเจ้า อ๋อ เออ 51 อ๋อ ตี้สถานีฮะเนาะ เออ แต่ถ้าตะกี้ไม่เห็นโทรไปอัน 225 ปี้น้องรถตู้ไปเหี่ยวะ เออ เออ อันนี้มัน 885 77225 แม่ก็ไม่เห็นพอก็ต๋าย 225 เป๋นรถตู้ ยินดีแม่เพ็ญเน่อ เจ้า สาธุ ฟังต้านสวดมนต์ไปแล้วเน่อ เออ ขอบคุณ อนุโมทนาสาธุ สาธุ เออ เจริญปอน สาธุเจ้า แม่จันเพ็ญ อนุโมทนากับศรัทธาญาติโยมตี้ได้โทรมาหาอาตมาภาพ เวลานี้อาตมาภาพก็จะได้ลา 96 แล้วเน่อ ขึ้น 96 เนาะ และอาตมาภาพก็จะเตสน์ธรรมต่อไปเลยเนาะ ต่อไปนี้ก็บ่ต้องโทรแล้วเน่อ อาตมาภาพปิดโทรศัพท์ อนุโมทนากับแม่จันทิพย์ วัดเกตการาม แม่จันสม แม่อาย ป้อน้อยบุญปั๋น เสาหิน ป้อน้อยบุญปั๋นฟังต่อเน่อ เปิ้นฟังของอันนี้เลย ฟังของพระธาตุบาทอุดมเลยเน่อ ป้อน้อยบุญปั๋นได้ฟังธรรมเน่อ อันนี้คนเฒ่าเปิ้นชอบฟัง แม่ฟองแจ้ห่ม น้องเบล ผู้พิการสายต๋า แม่น้อยละปูน แม่น้อยละปูน อันนี้ โป้ เก่ง แม่น้อยนี่ ห้วยส้มป่อย แม่บัวเขียว และโรงบาลล้านนา หมู่ตี้ 11 แม่เหลว ข่วงเปา แม่เหลวนี่เกยมาทำบุญกับโยมปี้ต่ายเขา โยมไอ้เกียรติเขา มากั๋นสองเตื้อสามเตื้อ และก็ท้ายนั้นก็โยมแม่จันเพ็ญ คำโพธา ผู้มีใจ๋บุญใจ๋กุศลตังหลาย อันนี้ก็ 50 แล้วเน่อ ศรัทธาญาติโยมนะ อาตมาภาพก็จะลา ขึ้น 96 ก่อนนะ ปี้น้องศรัทธาญาติโยมนะ ขึ้น 96 ก็อนุโมทนาขอบคุณนะตี้ฟังเนาะ อาตมาภาพก็จะต่อไปเลยนะ ศรัทธาญาติโยม บ่เปิดเพลงละ ต่อไปเลย เพราะว่ามันเมินได้ออกเนาะ ต่อไปเลย ใผตี้ เอ้า ก่อนตี้จะต่อเนี่ย เฮาจะเปิดสายหื้อสายเหนือก่อน แต่เฮาจะเตสน์ธรรมละ เฮาจะปิดโทรศัพท์ เอ้า สายเหนือ ตี๋ก๋อง ฟังเสียง ตั้งแต่จ๋ำต้องแม่ เอ้า มื้อนี้โทรมาเลย เอ้า ลองโทรมาตี้ 082 885 7225 เอา แม่วาง สันป่าตอง อันใดจะนัก ตี้ใก้ๆ นะ ขึ้นสีขาว เฮาเอา ใผโทร โทรได้ อาตมาเปิดโอกาสหื้อโทรละ 082 885 7225 แล้วอาตมาภาพจะเตสน์ธรรมเลยเน่อ ถ้าบ่โทรอาตมาภาพก็จะเตสน์แล้วนะ เดี๋ยวจะไปเดือดเน่อ โอ้ ตุ๊ลุง ป้อต้านพระครู ป้อบ่หื้อข้าเจ้าเขาโทร หื้อหมู่ตางสายเหนือโทร เอ้า โทรมาได้ 082 885 7225 แต่คืนนี้ก็ไปเตสน์ธรรมตี้แม่วาง ศรัทธาญาติโยมตังหลาย แต่คืนนี้นะ ไปเตสน์ธรรมตี้แม่วาง อ้าว คนก็ ก๋านดนตรี ศรัทธาญาติโยม เปิ้นมีลำวง เปิ้นขึ้นหื้อใหม่บ่าเดี่ยวนี้ เปิ้นเน็ตมา เมื่อก่อนนี้เอาลำวง เอาดนตรีบ่าเดี่ยว เปิ้นเล่น มีดนตรีบ่าเดี่ยว เปิ้นเล่นเอาลำวงมา ศรัทธาญาติโยม อนุโมทนาขอบคุณ ต้านพระครูบาติกาประเสริฐ ปัสสันโน วัดดอยสุเทพ อนุโมทนากับพิกุลปัญชัยแม่หลวง ได้ฟัง อนุโมทนาสาธุโตย และอนุโมทนากับ อันนี้เปิ้นฟังปุ้น เต็มอกเต็มใจ๋ว่านะ อันนี้ใผบ่ฮู้เนี่ย เอาเปิ้นฟังนะ เนี่ย ก๋าย ศรัทธาญาติโยม ทองคำ ทิพย์วงศ์คำ จันทา นี่นะ เอ้า มีสายไปแล้ว เจริญปอน เจ้า ไหว้สาเจ้า แม่หลวง แม่หลวง แม่ก่อ เจ้า แม่หลวงปาน แม่หลวงปานว่าจะได้ ปานนี้ หื้อก๋ำลังใจ๋ เจ้า แม่กะติดจะเปิดฟังโตย ก็วันนี้กะติด เข้ากะติดเนาะ เจ้า วันนี้เข้ากะติด ฟังวิทยุว่าฟังในโทรศัพท์ โทรศัพท์เจ้า โอ้ ขอหื้อขายครัวได้นักๆ เน่อ เงินได้นักเน่อ เจ้า ขอบคุณเน่อ แม่หลวงเน่อ เจ้า สมพรเนาะ เจ้า เจริญปอน ไหว้สาเจ้า เจริญปอน เจริญปอน ไหว้สาเจ้า มาแล้ว หันมาแล้ว แม่หยังก่อ แม่ปานีต้นเมิง เวียงหนองล่องเน่อ เออ เพลงก็ฟังแต่แม่ปานีจ้ะ เจ้า เพลงเมื่อคืน วันนี้พระครูออกเนาะ เออ ออกหน้ากะ เออ อู้ได้กะ เออ เจ้า เปิดมา 2 โมงมันบ่ออกนั่นน่ะ เออ ดีละ อนุโมทนา ได้ไหว้พระกับพระครูหน่อยเดียว เออ ก็ได้จะได้เตสน์ธรรมแล้วเน่อ เจ้า เจ้า ฟังเตสน์ธรรมนำต๋อนกั๋นเนาะ เจริญปอน เดี๋ยวก็ ไหว้สาเจ้า เจริญปอน เจริญปอน มาแล้ว ไหว้สาต้านพระครู โอ้ ป้อบุญตัน ป้อบุญตัน อันนี้เปิดโอกาสหื้อโทรแล้ว เดี๋ยวเตสน์ธรรมแล้ว ฟังแต่เจ๊าแล้ว เออ ฟังแต่เจ๊าแล้วเนาะ เปิ้น เออ ดีละ ปานนี้ไปตางใด วันนี้ก็ ถ้าจะไปเตียนงานวัดต้นแก้วเนาะวันนี้นะ อ๋อ เปิ้นมีงานกา ครับ เปิ้นมีงาน ยินดี บุญรักษา ระวังโควิดเน่อ ครับ บุญรักษานะป้อเน่อ ครับ กราบไหว้สาต้านเน่อ เจริญปอน ป้อบุญตัน เจริญปอน ไหว้สา น้องเบลมาอีกรอบสอง อ๋อ น้องเบลยังบ่ไปไหนเตี้ยกา รอรถอยู่ครับ เออ เออ บ่ปิดเตี้ยกา 96 อะ เออ ผมฟัง 104 อะ เออ 104 กา อ๋อ ยินดีเน่อป้อเน่อ เออ ยินดีเน่อน้องเบลเน่อ ผมฟังได้ตึงสองคืนเลย โอ้ เน็ตขนาดตา ยังอี้กะ พระครูจะมาจ๊ะแหมบ่ได้แหมครับ มันติดหน้านั่นน่ะ เน่อ อยากหื้อออกติดวันเนาะ เออ ยินดี มันไปต๋าม กับตารางเปิ้นเนาะ ป้อ อันนั้น โยมเนาะ ครับ ไหว้สาครับ เจริญปอน ครับผม เจริญปอน เจริญปอน เอ้า จบเนาะ อาตมาภาพจะเตสน์ธรรมแล้ว เอ้า ปิดโทรศัพท์ก่อน น้องมิก น้องมิก ปิดโทรศัพท์เปิ้นได้ก่อน เออ ติดได้ละ ได้ละ เออ เดี๋ยวมาได้เลยฮะ เจริญปอน ไหว้สาเจ้า ต้านพระครู นี่อยู่ตี้ไหน ป่าคอยใต้เจ้า ป่าคอยใต้ บ้านป่าคอยใต้ เจ้า มีตางใดแม่ ป่าคอยเนี่ย เคยมาก่อ อ๋อ เขตติดต่อแม่ริมเนี่ย เออ บ่เกยฮู้ตี้ ตั้งตะลุกตะเดือ ตั้งสันทรายอย่างเนี่ย อ๋อ ป่าคอยใต้เนาะ เจ้า อยู่คนไหลน้ำกับวัดโสภณาราม โอ้ ฮ้านบ่ได้เนาะ เจ้า อ๋อ บ่เกยมาเนาะ ตางนี้เนาะ เออ บ่ มันกึ๊ดจะบ่ออก แต่ก้าวัดโสภารามนี่ฮู้เลย เจ้า อยู่คนละน้ำ อ๋อ เจ้า ได้ฟังคลื่นไหนแม่ คลื่น 104 เจ้า อ๋อ 104 ก็ได้ฟังเตสน์ธรรมด้วยแม่เน่อ เจ้า บุญรักษาแม่เน่อ ป่าควายใต้เน่อ เจ้า ไหว้สาเจ้า เจริญปอน โอ้ นี่มาใหม่ เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครูวรมนาถเจ้า แม่สุแก้วเด้อ เออ แม่สุแก้ว แม่สุแก้ว เจ้า บ้านศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนนะเจ้า แม่สุแก้ว ขอบคุณ อนุโมทนานะ เจ้า ได้ไหว้พระ ฮับปอนมาสังโตย ท่านพระครูตั้งเมื่อแต่เจ๊าแล้วเด้อ บุญรักษาเน่อ ได้ฟังธรรมเน่อ เจ้า กราบไหว้สาเจ้า เจริญปอน เจ้า เจริญปอน ไหว้สาเจ้า อยู่ตี้ไหน ห้วยโจ้ จอมทองเจ้า ห้วยโจ้ แม่จันกะ แม่จ๋าย แม่จ๋ายกะ แม่หยังกะ จันตาเจ้า เออ แม่จันตา แม่จันตา จันตา โอ้ มาหายหน้าไปไหน แม่จันตา ห้วยโจ้ บ่ค่อยสบายเจ้า โอ้ บ่ค่อยสบาย บุญรักษาเน่อแม่เน่อ เอาน้ำธรรมกำสอน เจ้า คุ้มครองแม่เน่อ แม่จันตาก็ฟังเตสน์เน่อ อาตมาจะเตสน์ธรรมแล้วนะ เจ้า บุญรักษาเน่อแม่เน่อ เจ้า เจริญปอน เอาละ ศรัทธาญาติโยม ปิดธรรมก่อน ปิดก่อน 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 ปิดก่อนเนาะ แล้วอาตมาจะเตสน์ไว้เสีย แหมกำ เฮาก็เปิดก่อนกำ เอ้า เอาละ ศรัทธาญาติโยมเนาะ เอาละ ศรัทธาญาติโยมเนาะ เออ เน้นมีขอน้ำฮ้อนได้ก่อ เอาละเน่อ ศรัทธาญาติโยม ตั้งอกตั้งใจ๋ฟังน้ำฟังธรรม จื้อว่าสุวรรณพรหมผูกถ้วน 11 ผูกถ้วน 10 ตี้แล้วน่ะ ศรัทธาญาติโยม เจ้าวรเกติกาได้ไปในแพะในป่า ได้ไปปะตี้หอตี้อยู่ของปู่ฤๅษี และได้พบกับแม่ญิงจื้อว่านางปทุมมา เจ้าวรเกติกาก็นำนางปทุมมาเนี่ย เอาเข้ามาในฮั้วในเวียง ในเมือง เปื้อจะเป๋นเจ้าเมืองปาราณสี จะเอามาเป๋นมเหสี มาเถิงเมืองแล้วจะเกิดหยังขึ้นแล้ว อาตมาภาพจะเล่าหื้อศรัทธาฟังเนี่ย มาเถิงตี้นี่ ธรรมเรื่องนั้นก็จบไป ศรัทธาญาติโยม จื้อว่าสุวรรณพรหมผูกถ้วน 11 เจ้าวรเกติกากับนางปทุมมาเนี่ยจะได้แต่งงานกั๋นก่อ ก็ศรัทธาก็ฟังเน่อ ว่าเป๋นจาใด อนุโมทนากับโยมสุพจน์ ชัยยะจันทากองมูล ทองคำ ทิวังคำ ทองคำ ทิวังคำเนาะ ศรัทธาญาติโยมเนาะ ก็น้ำเพชร แม่ก้อย อนุโมทนาสาธุเน่อ เอ้า ตั้งอกตั้งใจ๋ฟังธรรม ณ บัดนี้เน่อ เอาละเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สันตะโว ตุระสะ โพธิสัตว์ตังหลาย ตังญิงจายหนุ่มเฒ่า มีศีลบ่เศร้า ฮักษาปากั๋นน้อมไหว้ นั่งอยู่ใก้ฟังธรรม หลีกหนีกรรมมวลหมู่ เปื้อหื้อได้อยู่สุขี สวัสดีไปหน้า บ่ต่ำจ๊าเคืองกา บัดนี้จักกล่าวเถิงต้านเจ้าปาราณสี ญาติสามีมากหมู่ หื้อเสนาโกเตรียมใจ๋ ได้ดังไฟก๋องใหญ่ดังกล่าวไว้โอนหลังนั้นแลนา ตินันเตจะ คนตังหลายฮู้ข่าวก็ปกเป่ากั๋นมาสู่ปาราบ่จ๊า ส่วนเจ้าฟ้าตังหลายนั่งหยัดใหญ่แวดฮ้อมมา กั๋นข่าวพร้อมหมดละมวลกาละมากวน ก็มาตั้งก๋องไฟใหญ่เป๋นเปลวไฟแดงเดียว วาวาบเสียงดังนาผา เอาเปื้อตี้กั๋วลุกท่วมหัว ก๋องใหญ่สูงเปียงค่อยไปตานเต้า ผู้บ้านต๋นเต้าก็บอกเล่ากิริยา กั๋นว่าดูรานางบุญนาเอ๋ย มวลหมู่สู่เตียวเข้าสู่ก๋องไฟ แม้นนางได้ฮู้ตั๋วว่าต๋นมีผัวมาก่อน ข้าบ่ปอนไปไม้ไปจักสะตานตั๋วตึง ต๋าย ผู้ใดเตียวต๋ายเข้ากองไฟใหญ่นั้นนา นั้นได้ไสบุญจักเป๋นเตวีแนบข้างอันก้ากลางแลนา ตี้นั้นนางโนนาถตั้งญาติเป๋นหมู่เตียวเข้าสู่กองไฟ ลางคนไปเข้าใก้ก็ร้อนไหม้แลลนฟั่งฟ้าปีกปอกเตียวออกบัดเดียว บ่อาจเตียวข้ามนายย้อนบาปไว้มีหนา มุสาลวงล่อบ่ได้พิญญาต่อใจ๋ได้ แต่ไปในก่อนกี้ญิงผู้นี้มีมายาตะลงใจ๋มาแต่ก่อน ไผบ่อ่อนจักหัน ตี้นั้นเจ้าอาจ๋ารย์ยศยาก็โอกาสกำไปว่าญิงใดแถมพ่องจักเตียวต้อง กองไฟจะอื่นไปเป่าลองตั๋วตองอองสนาม ยิ่งละลามมวลหมู่เต้าตักอยู่ได้ได้ ตี้นั้นนางบุญไปเนาะเนาแง้มบ่เศร้า ปัทุมมายกมือสาก้มกราบเถิงเต้าไท้ปาราณสี แล้วจากกำดีโอกาสข้าแต่มหาราชเจ้า ตั๋วแห่งข้านั้นขอลองเตียวเข้ากองไฟอันแดงเป๋นแฝงหลายจาติบ่ขาดเสียก่อน ข้าเตี้ยงปันไปรอดบ่ม้วยมอดเป๋นผี ย้อนว่าไฟนี้นามันอ่อนแลนา นางต้อยว่าตุนสาอธิษฐานกราบไหว้ยกมือใส่เกล้าอธิษฐานในใจ๋ แม้นบุญใดจัดก่อนอันข้าน้อยอ่อนกระตำมา บ่กะลาก้อยกาดข้าน้อย เตียวไปเข้ากองไฟแดงกา ขอหื้อป๊นจากตางตุ๊กข์ตางยากอันตราย ไฟตะลายไม้หมาดบ่ได้ปาดกะยา นางปัทุมมากล่าวแล้วก็ระนึกเถิงป้อแก้วฤๅษี แล้วลุกจากตี้บัดเดียว ย้ายบาดเตียวไปสู่ยังตี้อยู่กองไฟ อัศจรรย์ใจ๋ใจ้จา ไฟแดงกาแยกเป๋นตางไปแฝกดีหลี นางบุญมีเตียวผ่านบ่สะต้านเก๋งกั๋ว ไฟบ่ถูกตั๋วสักหยาด จุมตลาดตังหลาย คนญิงใจ๋มวลหมู่อันอยู่เฝ้าเล็งอันเขาอัศจรรย์บ่น้อย ตังเก่าถ้อยขีดญาติว่าตังเกิดมากูบ่เกยอันสิ่งนี้นา บ่เกยอันนั้น บ่มีไปแต่เฮาเตียวไปเข้าไฟแดง โดยเป๋นแป๋งจังหวายนางจึงได้สวัสดี ส่วนเต้าปาราณสียศอาจอันนางนาฏเตียวไต่เข้าฟ้ากองไฟใหญ่บ่อ่อนบ่สะต้านกะจา นมัสการจมจื้นปีติตื่นเจยบาน จึงปานนงกั๋นน้อยนาฏขึ้นปราสาท อาจ๋ารย์ก็มีงานแลนา ตี้นั้นพญาตังหลายมวลหมู่ 101 อยู่หัวเมืองโยธาเรืองถ้วนหน้า พร้อมตังไปปาปัจจาก็ประก๋านอุทิศภิเษกอธิเรกตุนหวนยกเต้าอาจ๋ารย์องอาจหื้อกับนางนาฏปัทุมมาเป๋นจายาร่วมต้องปรับจะเริ่มปาราณสีตะโต ปัตตายากแรกแต่นั้นไปนานางนอดาปัทุมมาทรงต้องใหญ่ 10 เดือนค่อยเป๋นตาก็ประสูติบุตราลูกคนเก่าลูกบ่เศร้าเป๋นใจ๋ เพราะแม่ใหม่ละขาดเจ้าน้อยนาฏบุญมี เจ้าปาราณสีผู้เป๋นป้อใส่จื้อลูกหน่อจาว่าสวยปกกาลปัตร ก็ย้อนว่าบาละของดีถือเอานามวีวิเศษมาเป๋นเก่าเอดต๋ามนามเจ้าต๋นงามเนาไต บ่เมื่อยไข้หนาวในจ๋ำเริญขึ้นใหญ่ บ่ว่าไปตางใด นางบุญนาหนอดเนาก็มาสร้างป่าตองอดใจ๋ป้องคำเจ้า 10 เดือนเข้ามารอด นางน้อยนาฏบุญนาก็ประสูติบุตรลูกต๋าลูกน้อย งามมาจื้นจ่อยเป๋นญิงรูปปะปิงสง่าแม่นาคนจอมสองอุดม ป้อแม่จึงใจ๋จื้อแต่หมายจื้อว่านานา นางราชปะเกนางตาริมาเกิดลองอายบ่เอือดหนานามเขาจึงนำน้ำส้มป่อยมาเออหนอบุญมีจึงอยู่ดีเตี้ยงเต้าทุกค่ำเจ้าเจยบานนะ ก็ตอยจึงจื้นจ่อยสวัสดีโส อะระติกาตัสสะ ยุตตา อันนะ ว่าปุคคละปันหน่อไต้ อายุได้ 16 ปี๋ กะยามีองอาจองอาจกะนิ่งใน ว่าคนผู้ในใหญ่น้อย กุนบ่อ้อยกับต๋นกับตั๋ว หลังมัวมัวแอ่วเล่น บ่เข้าเส้นยายามมา ยายามควรนามา บ่จารีบใบหน้า แสวงหายังผู้อาจ๋ารย์ ผู้มีญาณฮู้แจ้ง เป๋นเก๊าแห่งสัพพะวิชชา เจ้าบุญนา กึ๊ดแล้วใจ๋ผ่องแผ้วใจ๋บาน จึงไปทูลสารก้มกราบไหว้ บอกเล่ากิริยาสั่งอำลาป้อแม่เจ้า แล้วก็กล่าวแก่กำนี้ ข้าแต่เจ้าบุญมีเอ๋ย เป๋นเจ้าลูกเต้า ขอลาจากพังคาตี้อยู่ ไปหากำฮู้วิชาตี้เมืองกักกะศิลาแก้วกว้าง สมไปอ้างดังหมายปรารถนา ขึ้นตี้อยู่ตำอ่อน ขอบุญจานาอนุญาตแผ่ไปแด่เต๊อะ ตี้นั้นเจ้าวอเดกาติกา ผู้เป๋นป้อกะนิ่งต่อยาวก๋าย ตั้งกำหมายกล่าวอ้าง เจ้าจางติราชก็อนุญาตต๋ามดี แล้วก็ไขวิธีต้านต่อว่ากั๋น เจ้าน้อยหน่อนั้นนา อยู่แดนไก๋ตังนา เฮียนวิชาจุหนุนตัง 10 กว่าคน และแล้วขอได้ดังแก้วตังหมาย มีโจคหลายเติมกอม ได้ล่วงล้ำภัยมารนา สุขสำราญจื้นจอย สมใฝ่อ้อยใจ๋หมาย กั๋นเต้าบุญไปกล่าวแล้ว อู้แล้วเจ้าหน่อแก้วบุญนา ก็สั่งอำลากราบไหว้ป้อแม่ไท้ตังสอง ใค่จะปองตานเล่าว่าข้าแด่ป้อเจ้า ว่าข้าแด่ลูกเต้าจักไปอยู่แดนไก๋ตังนา บ่เนิ่นจาจักขึ้นมา จะสั่งอำลาเม็ดแล้ว เจ้าหน่อแก้วบ่จาสบาสะปายดาบก้าคมใส ออกจากเวียงใจ๋ไต่เต้า จากเวียงใหญ่ปาราณสี ลัดดงนี้เถื่อนตอง บุตรเดินตองดงเกี่ยว ไปคนเดียวเข้าป่าไม้ดงไป กั๋นค่ำในก็ยังอ่านแจ้งแล้ว ก็ดันป่า 10 วันก้อยเป๋นหมาย ก็ปะใส่ป้อจายหนุ่มนาวจื้อว่าปิตา อันเป๋นลูกพญาโจรยศอาจแห่งเมืองมัทราชบุรี แสวงหามนต์ดีกับต๋นเป๋นมงคล บ่ได้ตั้งกล่าวไว้ โอนหลานสองบุญใหญ่กว้าง ก็ปะใส่ตวยกั๋นตั้งไก่ปันเก่าโอ ตั้งก็มากล่าวอู้แลนา เต๊อะปะเปื้อจักไปเมืองปังกะศิลา หาปิยะจื้นจอยกล่าวถ้อยเป๋นกำว่าเป๋นสหายมิตรแก้ว บ่คาดแคล้วเสียก่อนนะ รอดปันไปนาไปต๋ามจาเครื่องขี่เป๋นดีมั่งเต้า เอาสองเจ้าสหายบ่ดูได้ปางเปล่า เป๋นเต้าไปหื้อเสมอกั๋น มีอันใดยกยื่นด้วยใจ๋จื้นยินดี สองเจ้าบุญมีหน่อดาว ก็ปากั๋นไต่เต้าจากดงกว้างเตียวต๋ามตังป่าไม้ นับอันได้ 7 วัน จึงไปปันไปรอดเมืองแก้วยอดตะกะศิลา ก็มีอันแลนา กั๋นเจ้าตังสองมารอดก็เซาะหาตี้แสวงหาโมกขอาจ๋ารย์นะ เซาะไปอยู่หลายวันก็ปะใส่โมกขอาจ๋ารย์ใหญ่ จึงเข้าไปนมัสก๋านก้มกราบบอกเล่ากิจจา ตั้งแต่เก่ารอดสุดไป เจ้าบุญไปผู้ใดก็มากิ๋นกู้ ยินกุณาจึงกล่าวแก้กำไป ดูราสองสหายใจ๋หน่อลา ได้พักนาเดินจรเดชนครแก้วกว้าง จื้อว่าเมืองปาราณสี ได้เฮียนมนต์ดีนั้นไส้ มีไว้นำหน้า คือคาถาฟ้าปีก ลูกปืนหลีกหายโหน มีมนต์วิเศษกะเปตไอตา คาถาเสกนามมีพร่ำพร้อมหลายอัน คาถาปันจ้องใจ๋เนรมิตต๋นได้ดังใจ๋ เอาจักไก่กล่าวแจวันพรุ่งนี้แต๊ดีๆ ปัญญา นี้บ่จาบอกกำลา 7 วันจักสอนปันหื้อเจ้าตั้งแต่เก่าสุดปลาย สองอมใจ๋หนุ่มนาวก็จักอยู่รอลา วันนี้ตะวันมันตกต่ำใต้ หมู่นกนั้นก็เข้าหากอนนะ เจ้าจึงนอนยังจอด อิวออดตั้งไว้แด่เตอ ตะโต ปะลังนั้นไปนา สองหนอตากุมารอุปถาก อาจ๋ารย์ผู้เฒ่าทุกค่ำเจ๊า ลุมลาบ่เครื่องกาหลายแล เฒ่าแก่ก็สอนปันหลายอันหลายอย่าง บ่เถิงข้างอันใด จังเจ้าบุญไปได้เอียนแล้ว บ่เว้นไว้สักอัน ปี๋เดือนวันปันจอดตลอด ได้ปี๋ป๋ายสอง เจ้าบุญไปหนอเดา ก็ได้ปิ๊กปอขึ้นเมืองไปหาบุญเรืองป้อแม่ของต๋น แล้วก็กล่าวกำไขว่าดีกะโอ อาจ๋ารย์อู้ต๋ำลาย เจ้าบุญปานผู้เฒ่าได้อู้กล่าวอาก๋าน จึงไขก๋านตวยว่า หื้อสองเจ้าหน่วยนาฏบุญหนากะลา เตียวต้องเข้าสู่ห้องเวียงใจ๋ ต๋ามใจ๋แห่งสูเจ้าหนอเนา เตียวไปลัดป่าไม้ดงนา หมู่พญามารใหญ่น้อยจึงกัดก้อยอ้ายหนี สวดข้าสวดสดี ข้ามเจ้าตลาบต่อเต้า ตึงปายฤทธิ์อาจเรื่องยศยา ได้ปรับเจ้าออจันทร์แด่เตอตี้นอนนา สองหนุ่มดาวแก้วบุญนา ก็เอาดอกไม้นา บ่จาวางต่อหน้าอาจ๋ารย์ ยกมือสั่นก้มกราบ คดข่าวก๋ายยอกเกณฑ์ ไขกำเว้นกล่าวตอยว่า สองกาม่อนน้อยมานาน จักลาป้ออาจ๋ารย์ ได้กล่าวอู้สอนปาน ฮู้หลายอันมากเต้า สองหนุ่มเต้าบ่ลืมคุณ ได้หนุนเติมกำ ได้ลุ่งต๋ามกังขีของอันดี จักไต่เต้าเข้าสู่จักกัดดา จักห้องมุดตอนตองดงนา ไปหาป้อแม่เจ้าอันอยู่แต่ไปหลัง แม้แต่กำใหญ่ไปหน้ารอดเกิดมา สองกานี้บ่ฮู้มักอยู่สันใด ขอวางไปปงกาดอนุญาตต๋ามต๋าม อย่าเป๋นกรรมแต่เจ้าติดต๋ามตวยข้า บัดนี้ตี้ตันมุกขาอาจ๋ารย์ก็โอขานกล่าวถ้อย ข้าสองหนุ่มเจ้าน้อยมาอยู่ตี้อยู่แก้วจอมปารา จักบันเป๋นบ่าอันใจ๋เฮาสุขใจ๋ ข้ามเจ้ากำหม่นเจ้านั้นโจทย์ บ่อ่อนได้จักอัน แม้นว่าจักปงกาดอนุญาตปงไปแด่เตอตี้นั้น โปกกัลปันยอดซอย กับเจ้าหน่อยน้อยปะอูปิตาก็สั่งอำลาเปลี่ยนแล้ว สองหนุ่มแก้วก็ลาดีลาปากคดออกจากตี้อยู่ หมายหน้าก็สู่ตรงกวางลัดต๋ามตังปะไม้นับอันได้ 15 วันนา เข้าปอปากั๋นแยกย้าย คนนึ่งก็ไปซ้าย คนนึ่งก็ไปขวา ลัดดงนาปะไม้ ก็มีงันแลนา สาโปกกัลปัตตสา นาเกิดนากัมมา ปฏิมาอาดาจาวดาติกาติตวากะเมตตวาตินิสังวนา เถิงนางยอดสามา ปฏิกาหน่อเต้าอันเป๋นน้องเจ้าโปกกัลปัตนั้นเจ้า กั๋นอายุได้ 16 ปี๋ มีเต้าบุรียศใหญ่ จื้อว่าเต้ากบิลวัตถุ นานาพระผู้ตอนยอดซอย มีกุออยจายา จึงหื้อเสนามาขอนั่งบุญนี้เป๋นเตวีแนบกลาง ส่วนเจ้าจาวาติกิตติกา ผู้เป๋นป้อนางนาฏก็อนุญาตต๋ามดี เถิงวันพูกมารอดเต้ายอดกบิลวัตถุ องอาจก็ปาอามาตย์และเสนา ยกโยธาเข้ามาสู่เมืองปาราณสี ส่วนเจ้าบุญมีต๋นป้อก็หื้อนั่งหน่อโสภา นั่งอาสนะแต้นแก้วภิเษกต๋ามกอง ขอหื้อสองเจ้าน้อยอยู่จื้นจ้อยคืนวาน จุ่งปากั๋นอยู่สร้างเมืองกว้างเรืองลาย หื้อต้านไปใหญ่น้อยจื้นจ้อยเจยบาน ตี้นั้นสองหน่อแก้วบุญนาก็ปากั๋นก้มกราบเจ้าวรกิตติกา กับนางจาดตันเล่าอำลาป้อเจ้า ไขกำดีว่าผู้มีตี้ไหว้ ข้าลูกไตจักไปอยู่เวียงใจ๋ตังเตศ คงเขตแห่งกบิลวัตถุนคร ขอพระผู้บอนต๋นป้ออย่าโศกเศร้าเคืองขีด สวดคำ เสื้อคำจ้ำเตสะคำเดคำเจ้าตลับต่อเต้าจะลา สององค์คำหน่วยนาฏก็ปาอามาตย์มนต์หมู่ปิ๊กไปสู่เมืองกัปปติวนคร เพียงอั้นแลนา ปาราณสีปัตตากะนัง เสดังอภินาสิโต จะปุคคละปัดก็มาสู่ตี้อยู่เมืองปาราณสี 7 วันนี้ก็มารอด ต้นเจ้ายอดปิตา คือเจ้าวรกิตติกา จะฟ้ากำตั๋วก้าก็มาก้อยเต้ายอดใหญ่ ป้อปัญญาก็ได้มอดแดดมาต๋ายจากบุรี เจ้าบุญมีหนอดเนา คนหนุ่มเฒ่าเจ้าเมืองโยธาเหลืองน้อยใหญ่ ต้นนาก้อยปาราปากั๋นส่งสการต๋ามหลักประเพณีก็มีหั้นแลนา กั๋นเจ้าฟ้าต๋ายไปเสนาในหนุ่มเนา อามาตย์เจ้าต่างต๋า เจ้าป่าจาน้อยใหญ่ ต้นนาก้อยจริงใจ๋ เขาตังหลายพร้อมหมู่ก็ปึกษาอยู่พร้อมหน้า ก็หื้อเต้าจันติราชได้เสี้ยงกาดต๋ายไป คงเวียงใจ๋ใหญ่กว้าง บ่มีเจ้าจั้งตัดลงเมือง กำเคิงเดือดไหม้ก็เกิดมีมา ควรเอาอยู่จาตั้งเจ้าฟ้าออกกำมา นานาน้อยใหญ่ขึ้นเวียงใจ๋ บ่มีไปเลิศแล้ว ก็เจ้าบุญไปเขาตังหลายกู้ต๋นนายกเอาต๋นดา ปุคคละปัดจะฟ้าหนอดเนา เป๋นเก่าปาราณสีก็มีอั้นแลนา ตัสเมง ตัสเมง ดังนี้ ดูราโสจุสะโพธิสัตว์ตังหลายตังได้ฮู้มานี้ ก็มียังมีเศรษฐีผู้นึ่งอยู่เติงใต้สาวัตถีปาราณสี เหตุกว้างเข้าของมากนักโสดเป๋นโกฏ มีลูกป้อมามีลูก มีลูกป้อใจ๋หนอดลาสองคนลาแสงสี ปู่เศรษฐีกิ๋นโกก บ่มีความฮู้กับต๋น บ่ได้อ่อนกั๋วกั๋นยาก บ่กั๋วลำบากเครื่องขี่ ปู่เศรษฐีตันเล่าก็แก่เฒ่าอวดแรงเปียติ ก็มาเถิงทรัพย์สมบัติก็มีนักหนาบ่ฮู้ กองท่วมหัวทั่วต๋าบ่รอด กั๋นจักมวยมอดมอดดานา ก็ฮ้องลูกสองคนมาเฝ้า บอกเล่าขีญาว่าดูราต๋นนาลูกป้อเอ๋ย ตั้งแต่นี้เป๋นต้นไป กั๋นป้อต๋ายแล้วขอหื้อเจ้าน้อยนาฏสองเก้าจุ่งประก๋านเอา อย่าตัดบิ่นบางตัดเวียงข้างไปนา ขอโคตรปันเต้า ป้อบอกเข้าถอยสองหนุ่มต้อยกั๋นนิ่งใน กั๋นเศรษฐีไก่เมียดแล้ว เจ้าหน่อแก้วผู้เป๋นปี้กั๋นนิ่งไปมา เข้าของนั้นนะ บ่ได้ต๋ายแล้วก็บ่ได้เอาไปตวย ควรจักกล่าวโอ ขอกำฮู้ดีๆ ข้านี้จักบอกกล่าวพ่อแม่เจ้า ปิต๋าเข้าของหมู่นี้นานา ข้าบ่อยากได้สักอัน จักยกปันหื้อน้อง บ่ติดข้องอันใด เต้ามีใจ๋อยากข้าพเจ้ามีใจ๋อยากได้หยัง กำฮู้กับต๋น ต๋ามยากจ๋นต๋ามจา ลูกจักกะค้าขายขอปัดใหม่ กล่าวอ้างหื้อกว้างกางกำมี ปู่เศรษฐีผู้เฒ่าฟังลูกเก้าจะขาย ก็มีใจ๋จื้นจอย ไปลูกนาจุ่งกำออจากกำโอ จังกำฮู้กำมาก อย่าปะยามออกปากเมื่อใด หื้อใจ๋กล่าวโอควรฮู้แล้ว ถ้วนซองขีญาไขปันกั๋น ใค่อ่านมันโนดูแล้วอย่าลับ บ่ได้เป๋นกำสอนแต่ต๋าย กำถ้วนสามนั้นลึกล้ำ จุ่งปากั๋นอาบน้ำ ปาอาบน้ำปิต๋าไขบอกเตื้อนี้ จุ่งเป๋นกำสี่กำมี ว่าสองปี้น้องอย่าได้หา อันนี้จักเป๋นกำนักปราชญ์ ได้เป๋นกำโอกาส ถ้วนหน้ามิตรสหายเป๋นดี มั่งมีตุ้นเต้าควรเข้าหา จุ่งหื้อหมั่นฮู้ดีกั๋นว่า ป้อนี้ปราศจากสองลูกเต้านาดำ จุ่งฟังกำป้อสอนสั่ง เศรษฐีปันกล่าวโอสองกำนี้ ใค่กูก็หื้อมรณา ด้วยความโศกาโศกหมาย หื้อสองเจ้าหน่อไต ก็น้ำตองน้ำต๋าน้องบ่เอือด กั๋นตุ๊กข์ไม้เดือดมาบาง ก็ต๋าแต่งอ้างส่งราคาง ขวัญปี๋ป้อเจ้าก็มีหั้นแลนา ปุ้งศพซากป้อเมียดแล้ว เจ้าหน่อแก้วคนเก่า ก็ไต่เต้าไปปาน บ่เอากำฮู้ไปขาย เสี้ยงรายต๋ามเมืองน้อยใหญ่ ก็มีหั้นแลนา นิติตัง ขิญาสัง วรรณนา วิเศษจากสุวรรณพรหม ผูกถ้วน 11 ก็ยังบ่เสร็จเมียจอด เป๋นเจ้ายอดบุญนา ได้ กะลาออกจากตี้เก่าไปปัน จักขายกำฮู้ เรื่องมีอยู่ยาวไก๋ จักสืบต่อเหลียวไปผ่อนาข้างป่า ผ่อป่าผ่อคนนา พ่องหลับต๋าเมื่อไหว ก็บ่อ่อนได้กิจก๋าน ก็ปริโยสันเต้าอี้เต้านี้ ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม เอา สุนีกองบุญเนาะ ใบบัวอนุโมทนา อันนี้ก็เป๋นภาษาอังกฤษ อันนี้ อนุโมทนาสาธุเน่อเนาะ ตี้ได้โทรเข้ามา ตี้ได้เขียนไลน์เข้ามา อาตมาภาพดีใจ๋ศรัทธาญาติโยม 5 โมงเกิ่งละศรัทธาญาติโยม ตื่นตั้งแต่ตี 3 มานั่งในห้องส่งนี่ อาตมาภาพก็จะได้สรุปเนื้อเรื่องหื้อศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาต้านผู้ฟังตังหลาย ธรรมตี้อาตมาภาพนี้มีจื้อว่า สุวรรณพรหมผูกถ้วน 11 ศรัทธาญาติโยม สุวรรณพรหมผูกถ้วน 11 นี่ศรัทธาญาติโยม ก็จะเป๋นจาใด อาตมาภาพจะได้เล่าหื้อศรัทธา จะได้บอกหื้อศรัทธาญาติโยม ญาติโยมตังหลาย รับน้ำธรรมกำสอนตี้อาตมาภาพได้อู้ได้จ๋าหื้อต้านตังหลายได้ฟังเนาะ ได้ฟังตั้งแต่เจ๊ามาละศรัทธาญาติโยม อันนี้เป๋นมรดกธรรมกำเมือง นี่หลังจากนั้นพญาเจ้าเมืองปาราณสี บ่ใค่เปิงใจ๋นางปทุมมาเต้าใดศรัทธาญาติโยม ก็เลยบอกหื้อหมู่แม่ญิงในฮั้วในเวียงตี้พญาเจ้าเมืองใค่ได้หื้อเป๋นลูกสะใภ้ ว่าจะหื้อเป๋นมเหสีของเจ้าวรกิตติกาเนาะ ศรัทธาญาติโยมเนาะ ญาติโยมตังหลาย บรรดาป้ออุ๊ยแม่อุ๊ย ปี้น้องศรัทธา พญาเจ้าเมืองปาราณสีก็เลยเป่าเอาแม่ญิงมา ใผเดินผ่านกองไฟเนี่ยจะหื้อเป๋นมเหสีอีกอะ เจ้าวรกิตติกาอีกอะ ต้านตังหลาย แม่ญิงคนตังหลายในเมืองหั้น หันไฟลุกจะโล่จะโล่ กั๋วกั๋น ศรัทธาญาติโยม กั๋วกั๋น หนีไปคนตี้คนตาง หนีไปบ่เอาละ มันฮ้อน ในขณะนั้นนางปทุมมา ซึ่งเกิดจากดอกบัว ซึ่งเป๋นลูกของป้อฤๅษีตี้อยู่ในป่าตี้เจ้าวรกิตติกาเอามาเปื้อจะไปเป๋นมเหสีนะ ศรัทธาญาติโยม บอกว่า โอ้ ป้อพญา เฮาจะขอเดินผ่าน แสดงหื้อต้านหันว่า ข้าเนี่ย เฮาเนี่ยบริสุทธิ์แต๊ พญาเจ้าเมืองปาราณสีก็ดังไฟหื้อลุกจะโล่จะโล่ ศรัทธาญาติโยมตังหลาย ลุกจะโล่จะโล่ ผลเปิ้นว่านางปทุมมาเนี่ยตั้งสัจจะอธิษฐานกึ๊ดเถิงบุญบารมีตี้ของป้อฤๅษี ปรากฏว่านางปทุมมาเดินผ่านไฟตี้ลุกจะโล่นั้นได้ พญาเจ้าเมืองก็เลยอภิเษกสมรสหื้อเขานั้นได้อยู่ตวยกั๋น หลังจากนั้นศรัทธาญาติโยม เจ้าก็ได้เกิดลูกมา ได้เป๋นพญาเจ้าเมืองและได้เป๋นมเหสี ได้เกิดลูกมา เจ้าจื้อว่าปกคลปัตร โดยนางนั้นน่ะ นางปทุมมาได้ลูกจื้อว่าปกคลปัตร ได้ลูกนะ เป๋นป้อจายศรัทธา มีวีขึ้นมา อยู่มาแหมเมื่อนั้นเป๋นลูก มีลูกคนตี้สอง จื้อว่าสัปปะกิ เนี่ย ได้ลูกสองคนละศรัทธาญาติโยม ปกคลปัตรนั้นได้อายุ 12 ได้ 16 ปี๋ ก็ขอลาป้อลาแม่ไปเฮียนวิชาต่างบ้านต่างเมือง ศรัทธาญาติโยม ไปลาป้อแม่ของตน เจ้าปกคลปัตรลาป้อเรียบร้อยแล้วก็เดินตางข้ามห้วยข้ามดอยไป ศรัทธาญาติโยม ก็ไปปะใส่ป้อจายหนุ่มเน่า จื้อว่าเจ้าปิตา เนี่ย จื้อว่าเจ้าปิตา ศรัทธาญาติโยม เจ้าปิตานี้เป๋นลูกพญาเจ้าเมือง จื้อว่ามัทธราช เนี่ย มัทธราช เป๋นเจ้าลูกของพญาเจ้าเมือง จื้อว่าเมืองมัทธราช เจ้าปกคลปัตร ต่างก็ได้มาปะกั๋นถามว่า โอ้ ต้านนะ สัญญาเป๋นเปื้อนฮักเปื้อนต๋ายกั๋น ศรัทธาญาติโยมตังหลาย ว่าเฮาจะไปเฮียนหนังสือ เฮียนตวยกั๋นเนี่ย เฮาจะปากั๋นไปตี้เมืองตักกศิลา ศรัทธาญาติโยมตังหลาย ไปตี้เมืองตักกศิลา สองคนเนี่ยก็ไปเฮียนกั๋นตี้เมืองตักกศิลา เฮียนได้ปี๋ป๋าย ศรัทธาญาติโยม เฮียนได้ปี๋ป๋าย เจ้าวรเกติ เจ้าโปกขรปัตนั้นก็เฮียนจบ เจ้าปิตานั้นก็เฮียนจบ ลูกเจ้าเมืองมัตตราชก็ปากั๋นลาปิ๊กบ้านปิ๊กเมือง ศรัทธา มาเถิงตี้ก๋างตาง คนนึ่งไปตางซ้าย คนนึ่งไปตางขวา สัญญากั๋นเรียบร้อยว่า ถ้ามีเรื่องมีราวหยังจะมาจ้วยกั๋น ศรัทธาญาติโยมตังหลาย อันนี้จะกล่าวเถิงนางจื้อว่านางเนี่ย ลูกสาวคือตี้ว่านางสัปปะกิเนี่ยนะ ผู้หญิงเนี่ยก็เป๋นตี้ฮักของคนตังหลาย ศรัทธาญาติโยมตังหลาย ก็ได้มีพญาเจ้าเมืองกัปปวัตนคร ฮู้ข่าวว่านางสัปปะกิเนี่ยเป๋นลูกพญาเจ้าเมืองปาราณสีเนี่ย ก็ โอ้ เป๋นตี้งดงาม ก็เลยถูกต้องใจ๋ ก็เลยสั่งใจ๊เสนาอามาตย์ตังหลายมาขอนางนั้นไปเป๋นมเหสีเมืองกัปปวัตนครปู้น เจ้าวรเกติก็นำกั๋นแต่งงานเรียบร้อยแล้ว ก็ไปก็จากบ้านจากเมืองไป ศรัทธาญาติโยมตังหลาย เมื่ออันนี้จักกล่าว ศรัทธาญาติโยม ได้ 7 วัน นางนั้นไปอยู่เมืองกัปปนคร วัตถุนครเรียบร้อยแล้ว เจ้าโปกขรปัตก็เดินต้าเดินตางเข้าไปในเมืองปาราณสี เข้ามาเถิงเมืองปาราณสีได้ ศรัทธาญาติโยม อนิจจัง ทุกขัง อนัตตา เป๋นเรื่องธรรมดา ศรัทธาญาติโยมตังหลาย เมื่อป้อของเปิ้นน่ะ คือเจ้าวรกิติกาก็ได้ต๋ายไป ศรัทธาญาติโยมตังหลาย ต๋ายไปเมืองปาราณสีก็ขาดแล้วกะ ขาดพญาเจ้าเมืองละ เดือดร้อนกั๋นแล้ว หมู่ทหาร หมู่เสนาอามาตย์ตังหลายก็ปากั๋นนะ ยกต๋นตั๋วของเจ้าโปกขรปัตหื้อเป๋นพญาเจ้าเมืองแตนตี้หั้น ศรัทธาญาติโยม ในเมืองปาราณสีนะ ศรัทธาญาติโยม ได้มีเศรษฐีคนนึ่ง เงินเปิ้นนัก ศรัทธาญาติโยมตังหลาย ในเมืองนั้นนะ เศรษฐีนี่ก็มีลูกป้อจายอยู่สองคน เศรษฐีนี่มีลูกป้อจายอยู่สองคน ศรัทธา แต่ลูกป้อจายเนี่ยบ่มีความฮู้ความสลาดอะหยังสักอย่าง ป้อเศรษฐีเนี่ยก็ใก้จะต๋าย ก็ว่าจะต๋ายแล้วก็ฮ้องลูกสอง ลูกคนเก๊าเนี่ยก็บอกว่า เปิ้นเนี่ยบ่เอาทรัพย์สมบัติ เปิ้นจะไปเซาะหาความฮู้ ส่วนน้องเปิ้นนั้นก็แล้วแต่ ทรัพย์สมบัตินี่บ่เอาสักอย่าง ป้อเศรษฐีก็หื้อสอนหื้อกับลูกของเปิ้นตึงสองคนว่า หื้อต้านนะเป๋นคนจิตใจ๋ดีเน่อ มีความกึ๊ดดีเน่อ อู้ดีเน่อ ทำดีเน่อ อารมณ์ดี คบคนดีเน่อ เปิ้นสอนหื้อ แล้วเพราะว่าอี่ป้อต๋ายไปแล้ว แล้วลูกเต้าก็จะได้อยู่ดูแลตั๋วเก่า ศรัทธาญาติโยม ผลสุดท้ายว่าป้อเศรษฐีนี้ต๋ายไป ต๋ายไป เขาตังหลายสองคนปี้น้องก่ำลังจะส่งสถานตานคาบอยู่ ธรรมเรื่องนี้ก็จบตัดตี้นี่ ศรัทธาญาติโยม ลูกป้อจายเศรษฐีสองคนนี้จะเป๋นจาใดนั้นก็ อาตมาภาพก็เจิญปี้น้องศรัทธาถ้าฟังผูกเรื่อง 12 ต่อไป ผูก 11 จบเพียงตี้นี่ ก็จับต๋ามเวลาตี้อาตมาภาพตั้งไว้ ศรัทธาญาติโยม เอาละ ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก อาตมาภาพขอบคุณอนุโมทนา กับคุณโยมเฉลิมเกียรติ นางวราพร สืบถวิล ตี้ได้มาร่วมกิ๋นร่วมตานเมื่อวันนั้น เป๋นก๋านเตสน์หมู่ 11 ข่วงเปา และอนุโมทนากับโยมแม่จันดี ปัณฑิต บ้านหมู่ตี้ 9 ข่วงเปา ป่าซาง ร่วมทำบุญกับอาตมาภาพ และอนุโมทนากับนายประพันธ์ นางจันทร์ศรี ฐานี ร่วมทำบุญกับเป๋นก้าน้ำก้าไฟกับอาตมาภาพ ขอขอบพระคุณอนุโมทนา พร้อมกั๋นเตสน์จบลงตี้นี่ เรื่องสุวรรณพรหมผูกถ้วน 11 วันติ๊ดหน้าก็ปากั๋นศรัทธามาฟังแหมเน่อเนาะ อาตมาภาพขอบคุณศรัทธา วันนี้อาตมาภาพวันติ๊ดก็จะได้ไปงานศพอยู่ ศรัทธาญาติโยม วันพูกก็ยังบ่ว่าง เพราะฉะนั้นบรรดาศรัทธาญาติโยมต้านผู้ฟังตังหลายก็ขอหื้อฮักษาสุขภาพเน่อ อาตมาภาพก็ออแอ ออแอเหมือนกั๋นนะ ศรัทธาญาติโยม ต้องดื่มน้ำอุ่นตลอด กิ๋นน้ำอุ่นตลอด อยู่กับน้ำอุ่นเนี่ย จะทำหื้อเฮาคอโล่ง ศรัทธาญาติโยม วันนั้นไปจิบน้ำเย็นกำเดียว โอ้ เป๋นอันนี้ไปเลย เอ้า ศรัทธาญาติโยมเนาะ ใผจะโทรก็โทรมาเน่อ เวลาตี้เหลือนี่อาตมาภาพจะออก 6 โมง 45 แล้วจะไปเปิดประตู๋วัดแล้วเนาะ ศรัทธาญาติโยมเนาะ เอา ใผจะโทรก็โทรเน่อ เน้นมิกเน่อ ใผจะโทรก็โทรเน่อ เอา โทรมาตี้ 082 885 7225 นะ เปิดโทรศัพท์แล้ว อาตมาภาพจะใจ๊เวลา 15 นาทีนะครับ สายจากสายใต้ตี้ฟังธรรมเนาะ หลีว่าจะได้ ศรัทธาญาติโยม กี้เปิดสายไป อัน โอ้ ตะกี้ เอามาใหม่ มาใหม่ เปิดสายกั๋นมาละ ศรัทธา 082 885 772 เจริญปอน ไหว้สาเจ้า ท่านพระครู ฟังอยู่เน่อ อันนี้แม่ แม่ลายเจ้า แม่ลาย แม่ลาย มุ่งก่อนเนาะ แม่ลาย เจ้า ไม้สวรรค์ ไม้สวรรค์ แม่ฟังกี่โมงมา 5 เจ้า ตี 5 แล้วเนาะ แม่จะไปไหนวันนี้ โอ้ วันนี้ไปไหนเตื้อเจ้า บุญรักษาแม่เน่อ เจ้า กำลังใจ๋หื้อพระครูเน่อ เออ ขอบคุณอนุโมทนาสาธุ เจริญปอน เจริญปอน ไหว้สาเจ้า อยู่ตี้ไหน บ่าไก๋ บ่าไก๋ โอ้ ยายอวน จ๋ำบ่ได้หั้น ยายอวน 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 ฟังกี่โมงมา ฟังกี่โมง ฟังตั้งแต่เจ๊าแล้ว บุญรักษาเน่อ เอาวิทยุไปติดตั้งตี้เปิ้งเน่อ เจ้า บุญรักษาแม่อวนเน่อ เจ้า เจริญปอน แม่อุ๊ยอวน เจริญปอน ไหว้สาเจ้าพระครู เอ้า แม่ปัน พี่น้องไผ่วู้น้อยได้เป๋นเนาะ เออ น่ะ แม่ปานี เออ แม่ปานีต้นเพิ่งอีกแล้ว เจ้า เนาะ ม่วนดี ม่วนดี ฟังไปเน่อ ฟังไปเน่อ เจ้า ฟังผูกแน่เนาะ เออ เจริญปอนเน่อ แม่เน่อ พระครู ก๋ำลังใจ๋พระคุณเน่อ ขอบคุณอนุโมทนาสาธุเน่อ ถ้ามีงานจะก็โทรมาบอกเลยเน่อ เจริญปอน ไหว้สาเจ้า เจริญปอน เจริญปอน สายนักสหายญาติโยมมันโยนกั๋น เจริญปอน ครับ กราบไหว้สาครับ อ๋อ ป้อบุญธรรม ฟังกี่โมง ครับผม ป้อบุญธรรมฟังกี่โมง ตั้ง 5 โมงมาครับ อ๋อ วันนี้ไปตางใด ระวังเน่อ ระวังเน่อ กลับบ้านแล้วครับ เออ ดีละ ดี อยู่โฮ่มๆ หั้นเน่อ ครับ ต้องไปไหนแล้วเน่อ ช่วงนี้เนาะ ครับ รักษาสุขภาพผมเน่อ เออ เป๋นหมอกควันนักหนาเนาะ น่ากะ คือเขาอยู่ตางนอก อยู่ในห้องอะ ป้อเนาะ ครับ บุญรักษาป้อเน่อ ครับ บุญรักษา ครับ ปู่หนองเวียงป่าเป้า เจริญปอน เจริญปอนหนึ่ง เจ้า เออ อยู่ไหน อยู่เมืองน่านเจ้า โอ้ เมืองน่าน อายุเต้าใดเมืองน่าน อายุ 60 แล้วเจ้า 60 ฟังกี่โมง ฟังกี่โมง ฟัง 5 โมง ได้ วันนี้ได้ฟังแต่ตั้งสายแล้ว วันนี้หลับลูกขวาย เออ หลับลูกขวาย ฟัง ติดต๋ามนั้นตลอดเนาะ แม่เนาะ เจ้า เจ้า วันนี้เลยบ่ได้ โอ้ ได้ฟังตังป๋าย ได้ฟังเตสน์สักกำได้ เจ้า บุญรักษา ติ๊ดหน้าฟังใหม่นะแม่เนาะ เจ้า ขอบคุณ ก๋ำลังใจ๋เจ้า ขอบคุณตี้โทรมาเน่อ เจ้า เจริญปอน เมืองน่าน เจริญปอน เจ้า ท่านพระครู อันนี้อยู่ไหน แม่เพ็ญ แม่เพ็ญ เจ้า เจ้า เพ็ญต้าจ๊างเนาะ แม่เพ็ญว่าจะใดวันนี้ แม่เพ็ญต้าจ๊าง ชัดเจนตี้ก๋ำลังใจ๋เน่อ ท่านพระครูเน่อ ดี ดี อนุโมทนานะแม่เพ็ญเน่อ เจ้า บุญรักษา แม่เพ็ญ เจริญปอน เจริญปอน สาธุเจ้า อยู่ตี้ไหน อยู่สันป่าตองเจ้า อยู่บ้านหัวลีนเจ้า สันป่าตองหัวลีน อ๋อ วัดหัวลีน ปี้น้องหัวลีนเนาะ สันป่าตอง เจ้า โอ้ กว่าจะไล่เข้าหาสถานีแหมอันได้ หา เออ สันป่าตอง ไล่สถานีตี้ 96 นะเจ้า เออ มันต้องไปอัน มาตี้อันน้ำบ่อหลวงแม่ อ๋อ น้ำบ่อหลวงเนี่ย ตี้ของอันไอ้สมบัติอะ หรือตี้บ้านทุ่งเรดิโอนี่ มันหลายตี้นะแม่ ออกแม่นหลายหั้นเน่อ แม่ได้เซาะหา แม่หล่นเซาะหาไปมาไปมา เออ แม่ฟังมาตลอดกาแม่ เจ้า ฟังมาตลอด ตั้งแต่ตี 5 มาละ โอ้ บุญรักษาแม่เน่อ วันนี้จะไปตางใด วันนี้เตรียมตั๋ววันพูกจะเข้าวัดพระธาตุจอมทองเจ้า เพราะว่าจะไปบวชชีถวายหลวงปู่เจ้า โอ้ อนุโมทนาสาธุนะแม่เนอะ อาตมาก็จะไปฮ่วมเปิ้นกั๋นต๋อนเย็นนะ เจ้า ว่าจะเข้าไปวันพูกไปรายงานตั๋วก่อนนะเจ้า โอ้ บุญรักษาแม่เนอะ โกนหัวเลยนะเจ้า โอ้ อนุโมทนา จะได้กลับมาแวะเวียนตางนี้เนอะ ถ้าเรียบร้อยแล้วเนอะ เจ้า สาธุเจ้า เจริญปอน อนุโมทนา เจริญปอน โอ้ โยมหัวลิน เอามา เจริญปอน เจ้า อยู่ตี้ไหน ลี้ ลี้แม่ทอง เจ้า ฮ้อนก่อ ฮ้อนก่อ ลี้ ฮ้อน ฮ้อน เจ้า ระวังเนอะ ควันนักนะ ควันนักนะ เป๋นห่วงเนอะ เป๋นห่วง พระครูระวังควันเนอะ เออ ควันนักนะ เออ นะ ควันนักนะ ถ้าเมื่อยนี่จะโทรหาแม่ทองมาเนอะ เจ้า อยู่นะ อัน ประเด็นนี้วันนี้ไปตางใด ไปตางใด อยู่บ้านเนี่ยก่ะ เออ ยินดี บุญรักษาแม่ทอง ให้ฟังตางกี่โมง ฟังกี่โมง ฟัง 5 โมง อ๋อ 5 โมง ให้ก๋ำลังใจ๋เด้อ ขอบคุณแม่ทองเนอะ เจ้า เจริญปอน เจ้า เจริญปอน ปี้น้องลี้ เจริญปอน เจ้า ไหว้สาเจ้า ต้านพระครูเจ้า อยู่ตี้ไหน อยู่เมืองฝางเจ้า แม่ปานีเจ้า เออ ตะกี้ว่าไปผิดไปกับแม่ปานี แม่ปานีเลยก้าวบ่โทรหาแน่ เจ้า แม่ปานีอันนั้นก่ะ อ๋อ แม่ อันแต่เจ้านี่แม่นั่นอย่า แม่จันสม เจ้า อ๋อ เจ้า แม่จันสม เสียงมันแทงฮัลโหลมันได้นะเจ้า เออ แม่ปานีฟังกี่โมงมา ฟังเมื่ออัน 4 โมงเจ้า วันนี้ดับทุกไป เออ ยินดีนะแม่เนอะ อันเมาไปงานขาวดำตั้งเมื่อวันตี้ 9 มาแล้วเจ้า เออ ยินดีแม่เนอะ เจ้า ไหว้สา รักษา นี่ฝาง เจริญปอน เจริญปอน โอ้ สายนัก กราบไหว้สาครับพระครู โอ้ แม่งเมืองก๋าง เมืองก๋าง ครับ เมืองก๋าง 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 ฟังท่านอยู่เด้อ ยินดี ชัดเจนดีนะ ยินดีเนอะ ยินดีเนอะ ครับ ก๋ำลังใจ๋ท่านเด้อ เจริญปอน กราบไหว้สา เจริญปอน เอา ขอบคุณหน่อย เจริญปอน เจริญปอน ได้ยินแล้วนะ เจริญปอน ฮัลโหลเจ้า อ๋อ ได้ยินแล้ว อยู่ไหน อยู่แม่แจ่มเจ้า โอ้ แม่แจ่ม แม่หยัง แม่แจ่ม แม่ขันแก้วเจ้า แม่ขันแก้ว ฟังกี่โมง ฟังตั้งแต่ 3 โมงมาแล้วเจ้า โอ้ ยินดีเนี่ย ฟังแล้วเป๋นจะใด ธรรมเมือง โอ้ ได้ชอบฟัง แต่แกขับกำเมืองน่ะ โอ้ มาฮู้เรื่องดีเจ้า เออ ยินดีนะแม่เนอะ เจ้า ติ๊ดหน้าจะเตศน์แถมหื้อแม่เนอะ เจ้า เจริญปอน เออ เป๋นก๋ำลังใจ๋หื้อท่านนะเจ้า ขอบคุณนะแม่ขันแก้วเนอะ เจ้า เจริญปอน เจริญปอน แม่แจ่ม ไหว้สาเจ้า ท่านพระครู ได้ก่อนเนอะ อันนี้เด้อ อันนี้ เอ้า แม่อมร ท่าดอยข้าง เจ้า เจ้า อยากฟังตั้งกี่โมงแล้วเนอะ อ๋อ วันนี้ไปตางใด ท่าดอยข้าง วันนี้บ่ไปตางใดเจ้า อ๋อ ยินดีนะแม่เนอะ เจ้า แม่ฟังเตศน์ค่ะ จะจบแล้วก็มากดโทรหลายอยู่ก็ เออ เออ ยินดีนะ บุญรักษาแม่นะ ติดตามเนาะ เออ ท่านก็เหมือนกั๋นเด้อ ฮักษาสุขภาพ ต๋อนนี้มันไฟควันอะหยังก็นักเนาะ เออ ขอบคุณแม่นะตี้เป๋นห่วงเนอะ เจ้า เจ้า ไหว้ สา เจริญปอน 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 ไหว้สาเจ้า ท่านพระครู เสียงใสเจียวเลยเนอะ ม่วนเนาะ อันนี้ตี้ไหนฮะ อ๋อ บ้านโฮ่ง ลำพูนเจ้า บ้านโฮ่ง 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 แม่หยังฮะ บ้านโฮ่ง แม่ศรีพันธุ์ โอ้ เจ้า แม่ศรีพันธุ์ เมินแล้วบ่ได้หนีนะ ศรีพันธุ์ เจ้า แม่วิ่งลูก 80 แล้วนะ ฟังตั้งแต่ 3 โมงมาแล้วเจ้า โอ้ ยินดีเนี่ย โอ้ สายหนาแน่นขนาด ขอบคุณแม่ศรีพันธุ์เนอะ เจ้า ก๋ำลังใจ๋หื้อท่านพระครูเนอะ ขอบคุณนะ อนุโมทนาสาธุเนอะ เจ้า พระผู้โตทุกองค์เปิ้นบ่โทรกั๋น แม่อุ๊ยโทรคนเดียว เปิ้นก็ฟังกั๋นหมด บ้านโฮ่งเนี่ย เจริญ ยินดีนะแม่เนอะ เจ้า เจริญปอน เจริญปอน เจ้าค่ะ พระครู อยู่ตี้ไหน แสนพรหม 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 ว่าจะได้วันนี้ปังได้แสนพรหม จะไปเนี่ยกับนักประสาทนะคะ โอ้ วันนี้เนาะ เจ้า โอ้ อาตมาไปเพ่แค่ประทานพร อ๋อ ศพคนบ้านเหมือนกั๋น เออ เออ ยินดีเนอะ เจ้า เจ้า อันนี้นึ่ง ก๋ำลังใจ๋เนาะ ขอบคุณ เจ้า เอาละ เอาเน่อ ศรัทธาญาติโยมเนาะ อาตมาภาพก็จะได้ล่ำลา ออกก่อนเวลานิดหน่อย เพราะว่าเราจะได้บรรยากาศนะ ศรัทธาญาติโยมเนาะ เพราะว่าบ่มีใผอยู่ตางข้างล่างเนาะ อาตมาภาพอนุโมทนากับโยมแม่ลายใหม่สวรรค์ แม่วิอวน แม่ปานีต้นเผิ้ง ป้อบุญธรรม ป่งหนองเวียงป่าเป้าน่าน จังหวัดน่าน แม่เพ็ญต้าจ๊าง สันป่าตองหัวลิน โอ้ อนุโมทนากับโยมแม่ตี้สันป่าตองหัวลินเน่อ ตี้จะไปบวชโกนหัวนี่ก็เป๋นบุญเป๋นกุศล ถ้าเฮามีโอกาส อันนี้เฮามีโอกาสกระทำแล้ว ก็ขอบุญกุศลนั้นก้ำจูอุดหนุนกับโยมสันป่าตองหัวลินเน่อ แม่ทองศรี แม่ทองลี้ แม่ทองลี้ แม่ปานีฝาง เมืองก๋างนะ แม่แจ่ม แม่อุ๊ยขันแก้ว แม่อมรทาโดยข้าง บ้านโฮ่ง แม่ศรีพันธ์ และก็แสนพรหมเน่อ แม่แสนพรหมดีมูลเนี่ยกะ อนุโมทนาสาธุ แม่ทัดเน่อ แม่ทัดเน่อ วันนี้แม่ทัดเปิ้นจะไปงานวัดป่าแดด ไปลักปราสาทตุ๊ลุงเนาะ ก็ขอหื้อบุญก้ำบุญจูศรัทธาญาติโยมเฮาทุกท่านทุกคนเน่อ อาตมาภาพได้จัดรายการมาตั้งแต่เจ๊าแล้ว ศรัทธาญาติโยม เวลาตี้เหลือนี้ก็จะได้โอนหื้อกับท่านผู้เป๋นประธาน คือท่านพระครูอภิวัฒนวิกรมเนาะ เอาละ ศรัทธาญาติโยม อาตมาภาพก็ขอนำรายการนี้ มรดกธรรมกำเมือง จบลงตี้อี้เนาะ อาตมาภาพก็ขอหื้อศรัทธาญาติโยม ขอบคุณปี้น้องศรัทธาญาติโยมนะ ตี้ตั้งอกตั้งใจ๋ฟัง และได้มาเป๋น โทรมาเป๋นก๋ำลังใจ๋หื้ออาตมาภาพ วันนี้อาตมาภาพก็ขอจุติ